sure, you know, you've done your risk assessments, you've got a bucket of water nearby, and that's fine. And I think it's that kind of, you know, I was being trusted that to do my job and to make it exciting and engaging for the children. Giving people ownership as to what they're doing rather than coming in and saying, right, you've got to do this, this and this. And I think that's the important thing, and that's what we've done well, what Alison's done well at Wroxham. Developing dialogue within classrooms and enabling children and adults to share ideas means that it changes the ethic from one which is about, I'm the teacher, I'm delivering the information, you're the passive recipient, you're the learner, to one where actually the ideas, that notion of Socratic debate, the ideas are really important. And talking about the ideas enables you to refine your thinking and extend your thinking and learn from someone else. So all of these methods actually are a way of developing growth mindset, because your interpretation of an idea, someone else's interpretation of an idea, what do we believe people? Let's challenge each other, let's think about it, what do we believe now? และเพื่อให้ทุกคนเห็นความสำคัญของการเรียนรู้และเป็นส่วนหนึ่งของ Wroxham ทางโรงเรียนจัดให้มีการประชุมโดยให้นักเรียนแลกเปลี่ยนและถ่ายทอดประสบการณ์การเรียนรู้ของตนสัปดาห์ละครั้งพร้อมกับเปิดโอกาสให้เด็กแสดงความคิดเห็นลงประชามติเกี่ยวกับกิจกรรมภายในโรงเรียนเพื่อให้รู้สึกว่าตนเองเป็นส่วนหนึ่งของโรงเรียนและนี่คือวัฒนธรรมการเรียนรู้ที่ไม่มีขีดจำกัดของ Wroxham My favoriteMethod of working is to work alongside people and to encourage people, and when people have an idea, to find the family planes of that idea. And always, I want it to be the best it can be. Very high expectations, and I have the highest expectations of myself first, which means.I'm exhausted because I'm constantly, whatever I'm trying to do, I'm trying to do it even better. We all want high standards, we all want our children to learn, and I think we've got to constantly be asking the question, is what we're doing enabling our children to make the best progress and us to make the best progress as teachers and learners ourselves? And anything that gets in the way of that, we need to ask serious questions about what its use is for. And that can be quite complex, but that involves a system which is collaborative, a system where teachers feel comfortable to speak with their head teachers and say, okay, you brought in this policy to support assessment for learning, however, we feel that maybe this is now having an unintended consequence, maybe we need to adjust it slightly or deliver it in a different way. So that's where we need that collaboration, and that's good leadership, that's good teaching, and I think that's universal and eternal, I'd argue as well. It's about, you know, doing the best you can for the children. It's that idea of not labelling by ability. And actually, you come and work here, and you come in here and you walk through the school, it's a lovely atmosphere. It's a nice place to work. We value the children, we value the teachers, we value the staff, all the teaching staff. I think people feel valued, people want to come and work here because it's a happy place to be. จากวัฒนธรรมการเรียนรู้ที่ไม่มีขีดจำกัดรวมไปถึงการมีเป้าหมายรวมกันของทุกคนแล้วทำให้โรงเรียนWroxhamยังคงรักษาคุณภาพของการเป็นโรงเรียนชั้นนำและเป็นสถานศึกษาดูงานเพื่อเรียนรู้จากโรงเรียนนานาประเทศ And within 3 years of my arrival at the school, we were judged to be an outstanding school. So our trajectory went from the worst that you can be in terms of attainment to the best. And in terms of the overall judgment of the school, similarly, it went from the worst that you can be to the best. And we've subsequently retained that outstanding judgment on 3 separate occasions, the most recent being in 2013, under the new inspection framework in this country, which is even more... I think the reason this school improved so rapidly was because, as a head teacher, I saw my role, I still see my role as being the lead learner in the school. ไม่ใครหลับเลยปกติดูวิดีโอแล้วจะหลับใช่ไหมไม่หลับเลยดีจังทีนี้ดูวิดีโอทุกคนได้ดูคร่าวๆดูครึ่งไม่รู้ครึ่งอะไรก็ว่าไปคิดว่ามันเขาพูดอะไรบ้างหรือคำไหนบ้างที่เกี่ยวข้องกับเรื่องของ mindset การ
การเรียนรู้แบบไม่มีขีดจำกัดเป็นอะไรครูและนักเรียนเป็นเจ้าของบทเรียนร่วมกันเป็นเจ้าของบทเรียนร่วมกันโอเคให้นักเรียนเป็นเจ้าของผลงานนั้นๆหรือว่าเป็นเจ้าของการเปลี่ยนแปลงนักเรียนเป็นคนกำหนดใช่ไหมฮะเพราะงั้นก็ต้องกำหนดตามฐานของเขาก้าวไปในจังหวะของเขาเป้าหมายของเขาฮะไม่ตีตาความสามารถของเด็กไม่อะไรนะตีตาความสามารถอ๋อโอเคมีอันนึงที่เขาบอกว่าเกรดไม่ได้เป็นแมตเตอร์มากเท่ากับ challenge ใช่ไหมฮะคือเกรดก็โอเคแต่ challenge สังหารที่เด็กจะได้เรียนรู้มีสายทัศน์ของคุณครูที่แบบมันจะพยายามพัฒนาอยู่ตลอดเวลาเนื้อหาการพัฒนาตลอดเวลาอันนี้เป็นคีย์ของโค้ช mindset เลยเพราะทุกคนมันพัฒนาได้แล้วก็พัฒนาได้เรื่อยๆกับพัฒนาก็คือก็ชื่อมันก็บอกพัฒนาต้องไปได้เรื่อยๆคือกลายเป็นว่าความสำเร็จนี่เป็นผลข้างเคียงไม่ใช่ตัวที่จะต้องวิ่งเข้าให้ได้แต่ว่าเมื่อคุณพัฒนาไปเรื่อยๆจากโรงเรียนที่แย่ที่สุดก็กลายเป็นโรงเรียนที่ดีที่สุดนะฮะตอนนี้ก็พูดถึงเรื่องของโซคราติกด้วยได้ยินไหมเรื่องของการตั้งคำถามเรื่อง collaboration เรื่องอะไรต่างๆอันนั้นเป็นอีกโปรแกรมหนึ่งนะที่ทางเรามีแต่ว่าวันนี้เราในเรื่องใหม่เสร็จทีนี้เมื่อกลางวันก่อนทานข้าวเราได้ดูครูแจนเขาสาธิตการGMAP ทำแผนนะฮะซึ่งพอสรุปผมสรุปเลยแล้วกันเดี๋ยวเราจะได้เริ่มทำเน้นจะได้ทบทวนนิดนึงคือเราจะใช้ปัญหาเนี่ยเป็นตัวตั้งต้นเพื่อที่จะขยับนะฮะพัฒนาไม่ใช่วิเคราะห์สาเหตุหรืออะไรเสียเวลานะฮะมันเป็นปัญหาที่เป็นแค่ฐานเราถามเพื่อให้เราเข้าใจเขาได้รับเขารู้สึกว่าเราเข้าใจเราตั้งใจฟังรอแค่นั้นพอเราเข้าใจแน่นพอพวกเราจะใช้มันเป็นฐานในการที่จะเหยียบแล้วก็กระโดดขึ้นไปเป็นยังไงจากคำถามและจากปัญหาจึงเป็นเขาต้องการอะไรถูกไหมฮะแล้วก็เปลี่ยนความต้องการคือสร้างให้มันเห็นคุณค่าได้เพราะว่าเรามักจะมีเป้าหมายเด็กก็มีบางทีไม่รู้มาจากไหนเราไม่ได้เราต้องเช็คเราต้องสร้างให้มีคุณค่าสำหรับตัวเขาเองให้ได้แล้วก็ต้องทำให้เป็นรูปธรรมเพราะฉะนั้นมันจะต้องสามารถเห็นได้จากคนข้างนอกด้วยสังเกตครูแจนจะชิฟเร็วมากจากการที่บอกเพราะส่วนใหญ่คนจะบอกว่าเราแหละเห็นเองมาคนอื่นที่เห็นยังไงเพราะฉะนั้นครูแจงพยายามจะสร้างภาพให้ได้นะฮะแล้วก็มันกระทบกับใครบ้างแล้วมันย้อนกลับมาที่ตัวเองยังไงพอมีคุณค่าเป็นอย่างนี้ปุ๊บแล้วค่อยมาวางแผนใช่ไหมครับว่าสิ่งที่คุณสามารถเริ่มทำได้พรุ่งนี้เลยถ้าเป็นสมมติเราจะคืนนี้เลยก็ได้นะครับบางเรื่องแม้แต่เล็กๆน้อยๆคืออะไรที่จะขยับจากตรงนั้นนะคะแนนนั้นไปสู่เป้าหมายที่10แม้ตอนนี้เท่าไหร่ก็ไม่รู้นะฮะทีนี้คือแม้แต่เล็กน้อยเพราะฉะนั้นวิธีการของ GMAP ก็คือว่าขอให้ขยับทุกการขยับมันคงไม่มีขยับลงอ่ะนะเพราะเป้ามันอยู่ตรงนี้นะฮะเพราะฉะนั้นทุกครั้งขยับก็ถือว่าสำเร็จแล้วล่ะในความสำเร็จต่อไปมันเป็นผลข้างเคียงจากการที่ขยับไปก็สำเร็จละนะฮะมันจึงไม่มีลักษณะของ mindset ที่ตายตัวหรือ fixed mindset จะมีแต่ mindset ที่เติบโตคือ growth mindsetเพราะมันขยับไปเรื่อยๆถูกไหมฮะมันก็จะไม่มีหรอกสำเร็จหรือล้มเหลวมีแต่ว่าตั้งใจพยายามไปข้างหน้านะฮะแต่ว่าแน่นอนถึงแม้ว่าจะมี mindset ที่เติบโตมันก็ต้องรู้ว่าโตไปในทิศไหนโดยเฉพาะยิ่งกับเราสอนนักเรียนเพราะงั้นเราถึงต้องเซตเป้าหมายแต่ไม่ได้จะเป็นจะตายจากมันเพราะฉะนั้นเราไม่อยากให้เด็กกลัวที่จะล้มเหลวนะฮะไม่ใช่ภาพนั้นซึ่งมันถูกปลูกฝังอย่างนี้มาเยอะละถึงเวลาที่เราจะต้องเปลี่ยนของเราเราเชื่อเราเปลี่ยนได้อย่างวันนี้เราอาจจะเปลี่ยนไปบ้างละแล้วก็อย่าลืมคำว่ายังความผิดพลาดง่ายมากเลยคำว่ายังใช่ไหมคำเดียวเองอ่ะง่ายจะตายบอกเองบ่อยๆนะแต่ไม่ใช่ยังแล้วก็หยุดนะยังก็นั่นเพราะว่าจริงๆแล้วก็จะขยับได้เพราะฉะนั้นสิ่งที่สามารถเริ่มทำได้พรุ่งนี้เลยหรือคืนนี้เลยคืออะไรแม้แต่เล็กน้อยในการที่จะประเพณีทีนี้เราจะทำกันเองละเดี๋ยวจะจับคู่วิธีการคือเดี๋ยวแจนจะบอกว่าจะจับคู่ยังไงก็จะมีคนหนึ่งคือทุกคนเนี่ยจะต้องนึกถึงปัญหาผมว่าปัญหาอะไรก็ได้นะเพราะบางคนไม่ได้อยู่ในโรงเรียนปัญหาที่มันติดค้างอยู่อะที่อยากจะเปลี่ยนแล้วเปลี่ยนไม่ได้นะยังไม่ได้เปลี่ยนหรือว่ารออยู่นั่นแหละอะไรเงี้ยนะฮะก็ปัญหาหนึ่งแล้วก็สลับกันคนหนึ่งก็จะถาม
คือที่อยากจะให้คนหนึ่งถามให้จริงเนี่ยเราทำเองก็ได้ถูกไหมให้เขาถามเพราะว่าอีกหน่อยบางคนจะต้องไปเป็นครูเราลองดูซิว่าถ้าเราจะมีท่าทีไงในการจะช่วยเด็กอ่ะให้เราอาจจะต้องใช้วิธีเนี้ยช่วยกันว่าเราจะถามปัญหาเหมือนกับที่แจนทำปุ๊บนะฮะทำแบบนั้นแล้วก็เราใช้เวลาประมาณ10นาทีในช่วงแรกนะฮะแล้วเราก็จะมาสรุปกันนิดหน่อยแล้วก็จะทำช่วงที่2ก็สลับคนโอเคไหมฮะเพราะฉะนั้นทุกคนจะได้ถามและถูกถามแล้วทุกคนจะได้แชร์ปัญหาของตัวเองเลือกปัญหาที่ตัวเองแชร์ได้เพราะคนเราคงไม่ได้มีปัญหาเดียวหรอกนะฮะโอเคไหมคนจะได้เข้าออกละแต่งั้นเดี๋ยวลองจะให้ช่วยรับ1 2 1 2ไปเรื่อยๆได้ไหมคะโอ้ใช้วิธียากแกซับซ้อนสัตว์ตัวช่วยค่ะ1 2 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 1คนที่นับหนึ่งก็หนึ่งกับสองก็แค่นั้นเองนะคุณพี่มาเป็นคณิตศาสตร์ชั้นสูงมาเลยต้องอธิบายเอาโอเคถ้างั้นก็ขยับเก้าอี้กันนิดนึงให้มันแยกแยกกันจะได้ทางนี้ขยับทางนี้ได้ไหมครับพวกผมไม่ได้ทำทีนี้เดี๋ยวพวกผมจะแอบเดินแล้วก็ฟังอยู่ด้วยนะฮะจะได้เห็นคนไม่เหนื่อยอันหน้าขาดกันนิดหนึ่งก็ได้ทีนี้เดี๋ยวจะให้เวลา30วินาทีจับคู่ได้ยังครับให้30วินาทีนึกถึงปัญหาของตัวเองก่อนคิดถึงปัญหาตัวเองแล้วอาจจะโน้ตไว้สั้นๆก่อนนะฮะนึกถึงปัญหา30วินาทีอย่าเพิ่งคุยกันนะฮะ30วินาทีของตัวเองก่อนปัญหาอะไรก็ได้นะครับแต่ของตัวเองนะ เดี๋ยวปัญหาชาวบ้านมา เอาโอเคนะครับทีนี้จะให้คนหนึ่งเนี่ยเป็นคนถามก่อน แปลว่าอะไรแปลว่าเราจะโฟกัสที่คำถามของคนสองโอเคไหม คนหนึ่ง ถามคนสองไงนี่ก็คือเป็นปัญหาคนสองคือคนหนึ่งก็จะถามว่าปัญหาคุณคืออะไร ใช่ไหมเดี๋ยวเราฝากเข้าใจตรงนี้นะคนหนึ่งเป็นคนเริ่มถามคนหนึ่งจะเป็นครูแจนเมื่อกี้นี้โอเคไหมฮะแล้วก็คุณดูจากชีทอะไรได้นะฮะเพราะว่านี่เป็นการฝึกหัดไม่เป็นไรไม่ได้เสียเวลาทีนี้ถ้าใครติดขัดตรงไหนก็ยกมือแล้วเดี๋ยวพวกเราจะเข้าไปช่วยโอเคนะฮะเราให้เวลา5นาทีหรือให้เวลาเท่าไหร่นะ10นาทีเหมือนเดิมผมให้เวลา10นาทีเลยนะให้จบกระบวนการเลยทุกขั้นเลยแล้วสงสัยตรงไหนก็ยกมือแล้วเดี๋ยวเราเข้าไปช่วยกันนะครับโอเคไหมฮะพร้อมไหม10นาทีเลยนะฮะเริ่มเลยละกันครับไม่เป็นไรเราคนที่สั่งให้ดูแล้วก็ถือเป็นแนวทาง
คนรู้สึกว่าความสุขตอนนี้เป็นเจ้าหน้าที่ของรัฐบาลคนที่สองไม่ได้ดูที่ทำงานแต่ทำงานที่เป็นชื่อที่เขาได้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 เป็นชื่อที่เหมือนของผมอะเหมือนเราที่ว่าเหมือนเราผมไม่สบายใจเรื่องเด็กไม่เข้ากลุ่มไม่ได้คือขึ้นไปไหมครับหมายถึงว่าเวลาถามก็ต้องเจาะมาที่ตัวผมใช่ใช่อย่างเมื่อกี้นี้ที่ผมสังเกตใช่ไหมคือปัญหาคือเด็กอะเด็กนักเรียนมันไม่เข้ากลุ่มเพราะว่ามันเรียนช้าหรืออะไรไม่รู้อะมันเรียนช้ากว่าคนอื่นแล้วมันไม่เข้ากลุ่มหรือว่ากลุ่มอื่นก็ไม่ชอบมันอันนี้เป็นปัญหาคำถามเราก็คือว่ามันเป็นปัญหายังไง
ก็เรื่องของมันดิแล้วใช่ไหมล่ะมันก็เป็นอย่างนี้มาตั้งนานแล้วเหรอเดือดร้อนลายคือในใจไม่ได้คิดอย่างนี้นะแต่ว่าคือทำให้เห็นว่าเขาจะได้เช็คไงว่ามันเป็นปัญหายังไงไม่ใช่ทำใหม่ทำไมเด็กคือไม่เท่ากลุ่มเพราะเด็กมันเรียนไม่เก่งเพราะว่าบ้านเขามีปัญหาฝรั่งอ๋อถึงจะเยอะไปไหมอย่างแต่ว่ามันเป็นปัญหายังไงแล้วครูตอบยังไงผมบอกว่ามันไม่คือเรารู้สึกว่าเราสอนไม่ประสบผลสำเร็จนะคือเด็กมาได้ไม่หมดเลยประมาณคือครูเองนั่นแหละรู้สึกว่าครูไม่สามารถที่จะจัดการได้แล้วก็ทำให้เราเองใช่ไหมที่เรารู้สึกว่าปัญหาคืออะไรนะมันเป็นหายไงนะคือเด็กไม่เข้ากลุ่มก็เหมือนกับเด็กคือไม่ได้รับการยอมรับจากเพื่อนในกลุ่มนะซึ่งเหมือนกับว่าเราสอนแล้วเด็กมันไม่ได้รับคือเราก็รู้สึกไม่โอเคกับการสอนของเราประมาณนั้นเรารู้สึกว่าเรายังสอนได้ไม่ดีเด็กบางคนเนี่ยเข้ากลุ่มไม่ได้แล้วก็ไม่เป็นที่ยอมรับในกลุ่มอันนี้คือเป็นปัญหาเขาเอาแค่นี้ก่อนก็ได้นะฮะแล้วเขาต้องการให้มันเปลี่ยนไปยังไงเขาต้องการให้เปลี่ยนยังไงยกตัวอย่างเช่นก็ต้องการที่จะทำให้เด็กคนนี้เป็นที่ยอมรับและเข้ากลุ่มไม่ได้สมมตินะฮะสังเกตนะฮะนี่คือความต้องการของเขาไม่ใช่ความต้องการของเด็กความต้องการของครูใช่ไหมฮะทีนี้ถ้าได้แล้วยังไงเมื่อครูทำให้เด็กคนนี้เข้ากลุ่มได้และเป็นที่ยอมรับแล้วครูจะรู้สึกดีขึ้นยังไงไม่ทราบคือมันมีคุณค่ายังไงคือแล้วมันยังไงเหรอเมื่อทำแล้วครูจะเป็นยังไงชีวิตการเป็นครูในห้องเรียนมันจะเปลี่ยนเป็นยังไงที่ดีขึ้นนึกออกใช่ไหมเมื่อกี้ก็ทำประมาณนี้แล้วใช่ไหมเข้าใจไหมฮะประเด็นคือเวลาเราต้องลองทำแล้วถึงจะเห็นเพราะถ้าดูเฉยๆเนี่ยมันง่ายไปหมดแหละนะแต่ว่าพอลองทำถึงเห็นว่ามันมีประเด็นของมันอยู่นะนึกออกไหมมันรู้สึกยังไงปุ๊บถ้าเกิดว่าคนที่มองผมก็คือน่าจะเป็นเด็กแล้วแต่ละตอนนี้คือไปอีกสเต็ปนึงตอนนี้สเต็ปแรกก็คือว่าเปลี่ยนความต้องการเปลี่ยนปัญหาให้เป็นความต้องการเราเช็คก่อนมันเป็นปัญหายังไงนะฮะไม่ถามสาเหตุเยอะถ้าเผลอถามไปแล้วก็รีบๆข้ามไปซะอย่าไปเยอะเพราะมันปัญหาเนี่ยมันจะมีสาเหตุเยอะมากนะแล้วเดี๋ยวมันจะไปหมดเลยอ่ะโทษคนนู้นโทษคนนี้ไปเรื่อยๆนะหรือไม่ก็โทษตัวเองอะไรวุ่นวายไปหมดก็ถ้าอย่างนั้นจะเป็น fix mindset กันนอกนั้นจะเป็น mindset ที่ตายตัวมันไม่ขยับละนะฮะแต่นี้พอถามได้แล้วว่าต้องการอะไรแล้วก็เช็คว่าแล้วมันมีคุณค่ายังไงไงเมื่อได้อย่างที่ต้องการละเมื่อเด็กก็เข้ากลุ่มได้เป็นที่ยอมแล้วแล้วชีวิตการเป็นครูคุณจะเป็นไปในทางที่ดีขึ้นเนี่ยจะดีขึ้นยังไงไม่ทราบจะรู้สึกดียังไงหรอเขาอาจจะต้องรู้ละว่าจะยังไงมันต้องมีภาพว่าเป้าหมายมันมีคุณค่าสำหรับเขาไม่นั้นเขาไม่ move โอเคไหมฮะทีนี้พอมีคุณค่าสำหรับเขาแล้วเราค่อยมาทำให้มันเป็นรูปธรรมมากขึ้นใช่ไหมเมื่อเป็นอย่างนี้แหละเช่นผมจะมีความสุขผมจะอะไรอย่างเงี้ยนะคือแล้วมันจะเป็นยังไงแล้วแต่เนี่ยนะใครจะเป็นคนสังเกตเห็นคนแรกเขาเห็นจากอะไรนะก็จะเป็นภาพว่าเมื่อเขาทำให้เด็กเนี่ยเข้ากลุ่มได้เป็นที่ยอมรับเขามีความสุขเขามั่นใจเขาภูมิใจในการเป็นครูที่ดีสมมตินะอันนี้สมมตินะฮะใครเป็นคนสร้างสังเกตเห็นเพื่อนร่วมงานสมมตินะเพื่อนร่วมงานหรือเด็กคนนั้นก็ได้นะแต่เอาคนแรกที่สังเกตเห็นเขาจะเห็นจากยังไงก็เห็นว่าเขาต้องเห็นว่าเราเป็นไงแล้วก็เดินเข้าจากห้องภูมิใจยิ้มกลับบ้านคุยอะไรอย่างเงี้ยว่าไปใช่ไหมคือปกติก็ไม่เคยทักเด็กคนนี้หรือก็มาทักเด็กคนนี้หรืออะไรอย่างเงี้ยนะฮะเห็นอย่างนั้นอ่ะแต่เราต้องมีภาพคนแรกที่นั่นก่อนแล้วเราค่อยสะท้อนกลับไปที่คนอื่นนะฮะแล้วก็จะสะท้อนกลับไปเวลาที่คนนั้นเขาเห็นเราเป็นแบบนี้แล้วเขาเป็นยังไงแล้วเราจะเขารู้สึกยังไงเมื่อเห็นแล้วเขารู้สึกอย่างนี้พอเราจะทวนแบบที่ครูแจนทวนถ้ามันหมดละรู้สึกอย่างนี้แล้วครูย้อนกลับมารู้สึกยังไงมันก็จะเป็นวงกลมอย่างนี้แล้วเราก็ค่อยเทียบภาพแบบนี้เนี่ยภาพเนี้ยซึ่งถ้าเป็นแจนก็จะทบทวนให้หมดเลยเมื่อเด็กคนนี้เป็นอย่างนี้แล้วนะครูทำไปได้เรียบร้อยแล้วนะนะก็ครูก็จะมีความสุขมั่นใจคนนี้ก็สังเกตอย่างนี้แล้วปุ๊บโอ้ครูก็เขาก็เห็นเป็นอย่างนั้นครูก็รู้สึกอย่างนี้อย่างนี้นะอันนี้ความมั่นใจของครูถ้าเป็นความมั่นใจหรือความสุขแล้วแต่10คะแนนตอนนี้ครูเท่าไหร่จาก1ถึง10อันนี้เราก็จะได้หาจุดตั้งต้นได้ไงนึกออกมั้ยฮะโอเคมั้ยนึกภาพออกนะ
อ่ะก็เดี๋ยวที่คำถามเองไหมฮะไม่นั่นเดี๋ยวเขากำไรอยู่ไม่คือตัวเองคิดว่าเหมือนตอนนี้เหมือนกันนะที่บอกนะว่ามีครูมาบอกว่าเด็กคนนี้เป็นคือพอไปคุยเด็กครูเขาบอกว่าเด็กคนนี้เป็น LD นะอะไรคือเหมือนกับที่เรามองอย่างนี้ครับที่เราไปมองเป็นฟิกซ์ไปเลยใช่ไหมอันนี้ก็ต้องระวังเพราะว่าในกระแสของโรงเรียนจะมีคำว่า LD เยอะมากเพราะว่าถ้า LD เดี๋ยวจะได้อาจารย์พิเศษบ้างอะไรวุ่นวายไปหมดแล้วนะบางทีจำนวนหนึ่งอาจจะไม่ใช่ก็ได้แต่ไม่ว่าจะ LDมันก็คงมีอะไรที่จะขยับได้บ้างใช่เพราะว่าเราต้องเป็น growth mindset ถูกไหมใช่ใช่ไหมมันจะ LD ยังไงมันคงต้องมีอะไรที่มันทำได้บ้างแหละเราเริ่มจากตรงนั้นใช่ไหมแล้วเดี๋ยวก็คอยหาทางตอนเราเขียนแผนนั่นแหละว่าสิ่งที่เราสามารถเริ่มทำได้พรุ่งนี้เลยเพื่อที่จะในนี้คืออะไรใช่ไหมแม้แต่เล็กน้อยนึกออกไหมฮะการขยับคะแนนเนี่ยไม่จำเป็นต้องเป็นตัวเลขเต็มเป็นจุดเท่าที่จะอมก็ได้จุดหนึ่งก็ขึ้นจุดศูนย์หนึ่งยังขึ้นเลยแค่คืนนี้ฉันจะนอนคิดเรื่องนี้แล้วก็ดูซิว่าทำไงแต่ยังไม่ทำอะไรหรอกเพราะขี้เกียจจะคิดอย่างเดียวก่อน เดี๋ยวพรุ่งนี้ค่อยค้นสมมตินะถ้าข้อมูลถ้าเริ่มคิดเนี่ยเพิ่มเปล่าเพิ่มแล้วถือว่าจุดศูนย์หนึ่งไม่ควรจะลบอ่ะถ้าลบต้องเริ่มใหม่เนี่ยมีข้อหนึ่งมีคำถามไหมครับที่จากที่ทำมีไหมฮะแชร์ได้นะไม่ต้องห่วงหรอกเพราะว่าทุกคนเจอปัญหากับวิวกันหมดเชิญประสบการณ์ร่วมครับคือระหว่างผู้ถามกับผู้เป็นเรื่องปัญหาเดียวกันเหรอทำไมถึงว่าบางครั้งเราไม่ยินกับปัญหาของเขาเลยมันอาจจะทำให้เราไม่สามารถซักถามหรือช่วยเขาได้เต็มที่ในการดึงปัญหาต่างๆหรือแนวทางต่างๆเมื่อกี้เนี่ยทำได้ยังไงบ้างฮะเมื่อกี้นี้อินมากไหมหรือไม่อินเลยก็อินอยู่ครับแต่หมายถึงว่าบางทีเราก็อาจจะไม่ช่วยเขาได้ไม่เข้าเป้าครับหมายถึงไม่สามารถเค้นหรือดึงจุดที่จะสามารถช่วยเขาในการวางแผนอะไรได้ดึงได้บ้างไหมได้บ้างไหมคือต้องทำคือช่วยให้เขาเข้าเป้าไม่ได้แต่ช่วยให้เขาขยับจากตรงนี้ได้ไหมก็น่าจะได้คีย์มันไม่ได้อยู่ที่เป้าเป็นตัวกำหนดเป็นตัว motivate ให้เรามี direction คือมีทิศทางเท่านั้นไม่จำเป็นต้องถึงชีวิตนี้ไม่ถึงยังได้เลยแต่ชีวิตนี้ไม่ควรอยู่นิ่ง growth mindset คือคุณเป้าเนี่ยมีไว้เพื่อให้เรามีแรงจูงใจให้ขยับเราถึงเป้าต้องมีคุณค่าเราไม่รู้จะถึงเมื่อไหร่แต่เรารู้ว่าต้องไม่หยุดนิ่งเราจะต้องขยับเด็กทุกคนจะต้องรู้สึกว่าเขาขยับต่อไปได้เด็กไม่มีความจำเป็นต้องคิดว่าเขาต้องได้4แต่เด็กต้องรู้ว่าจาก3มันขึ้นเป็น 3.1 ได้ถ้า 3.1 ยังไม่ได้ 3.02 ก็ได้คือคีย์ตรงนั้นเพราะฉะนั้นมันไม่จำเป็นต้องเข้าใจตลอดเขาเพียงฟังเขาเพราะฉะนั้นอันนี้เนี่ยประเด็นที่สำคัญอยู่ตรงปัญหาต้องฟังเขาดูดีๆนะไม่พยายามเลี่ยงการวิเคราะห์เรื่องเพราะอะไรทำไมแต่ไม่ได้แปลว่าไม่ฟังต้องฟังให้ชัดเจนว่ามันเป็นปัญหายังไงแล้วเราก็ต้องเช็คแล้วมันเป็นปัญหายังไงคะการฟังเขาทำให้เขารู้สึกว่าเขาได้รับความเข้าใจนะฮะเพราะการถามสำคัญนะแต่ต้องเลือกคำถามดีๆความรู้สึกก็คือเวลาถามเนี่ยค่ะเราก็พยายามจะตีความในภาษาว่าของเขาว่าเหมือนกับเพื่อจะสรุปว่ามันคืออะไรซึ่งบางทีก็รู้สึกว่าถ้าสมมติว่าเป็นอาจจะแบบทำให้แบบมีปัญหาในการเข้าใจนี่ค่ะเราก็ต้องแบบหาคำถามที่พยายามถามย้ำใช่ไหมคะแต่ว่ามันก็ยากมากเลยที่จะไม่ถามว่าทำไมเพราะอะไรที่ไหนได้เมื่อที่ไหนเมื่อไหร่ยังไงนี่พอเห็นภาพได้ว่าปัญหามันเป็นยังไงแต่ว่าการถามเรื่องเพราะอะไรกับทำไมต่างหากที่ต้องระวังหน่อยเพราะว่ามันนั่นแหละที่ตัวที่จะทำให้อินมันจะอินไปแล้วมันจะขุดไปเรื่อยๆนะฮะทีนี้เรื่องภาษาพยายามใช้ภาษาของเขาให้มากที่สุดสังเกตนะฮะพยายามใช้ภาษาของอีกคนนึงให้มากที่สุดที่เขาพูดง่ายที่สุดสังเกตครูแจนไหมครูแจนพยายามทวนสิ่งที่เขาพูดภาษาของเขาคือชีวิตของเขาเอาตรงนั้นเพราะมันน่าจะเป็นภาพที่เขาเห็นง่ายกว่าภาษาของเราดังนั้นตอนที่ครูแจนสาธิตอะสังเกตไหมบางทีเราฟังลำคาญทำไมทวนบ่อยวะ แต่ว่าเขาทวนสิ่งที่อีกคนหนึ่งพูด dress ก็ dress 50 กิโลก็ 50 กิโลอะไรเงี้ยคือให้ใช้คำของเขา
เพราะมันเป็นภาพของเขามันเป็นปัญหาของเขาเป็นโลกของเขาเป็นความต้องการของเขาเราเป็นคนแค่ฟาซิลิเตทเราเป็นเหมือนครูอ่ะครูเป็นคนแค่กระตุ้นเป้าหมายก็ของเด็กถูกไหมฮะเป้าหมายของเด็กปัญหาก็ของเด็กครูมีหน้าที่ช่วยเด็กสร้างและให้เกิดโกลด์มายด์เซ็ตและขยับเท่านั้นไม่ใช่ปัญหาของครูใช่ครูไม่ต้องอินช่วยการอินเนี่ยไม่ต้องมากแต่ต้องเข้าใจตัวตอนต้นนะฮะเพราะฉะนั้นการใช้ภาษาเขาจะรู้สึกเองเราไม่ต้องอินมากแต่เขาจะรู้สึกเองว่าเราคุยภาษาเดียวกันโอเคไหมเข้าใจนะเพราะฉะนั้นไม่ต้องไปแต่งคำมากนึกถึงภาพครูแจนดีมอนสเตรทไอสาธิตนั่นแหละเราจะรู้สึกเอ๊ะทำไมครูแจนซ้ำคำจังเลยแต่เขาไม่ได้ใช้คำอื่นเขาใช้คำของครูปุ๊บแล้วครูปุ๊บก็แบบนึกภาพขึ้นโดยคำของเขาแต่เราทวนให้เห็นภาพอยู่เรื่อยๆภาษาใช้ภาษาของเขานะฮะดีที่สุดคือใช้ภาษาถ้าเป็นเด็กก็ใช้ภาษาของเด็กจะง่ายกว่านะฮะดีกว่าเอาภาษาผู้ใหญ่ใส่เพราะเป็นภาพของเขามีคำถามสิ่งที่รู้สึกเองเลยมันกับบรรยากาศในการพูดคุยค่ะมันเหมือนกับตอนที่ครูแจนสาธิตข้างหน้ามันดูนุ่มนวลมันดูผ่อนคลายอะไรเงี้ยค่ะแต่ว่าเวลาเราทำกันเองเรารู้สึกคือหนูก็ไม่รู้เหมือนกันหนูก็รู้สึกว่าหนูก็หนูตั้งใจมากเกินไปหนูซีเรียสมากเกินไปที่เขาพูดอะไรเนี่ยเราต้องพยายามจะแบบเอาเก็บข้อมูลมาเพื่อทวนในสิ่งที่เราจะต้องบอกเขาอันนี้คือการฝึกไงตอนที่ครูแจนจะมาอยู่ตรงนี้ตั้งนานเนี่ยเขาต้องฝึกมาตั้งเยอะแล้วนะฮะเอางี้ถ้าสมมติว่าครูโบ๊ทอ่ะครูอะไรครูมงค่ะครูมงใช่ไหมถ้าครูมงทำแบบนี้อีก10ครั้งคิดว่าจะดีกว่าครั้งที่ห้าไหมคิดว่าจะนุ่มนวลกว่าครั้งที่ห้าไหมก็อย่างนั้นใช่ไหมถูกป่ะล่ะเรื่องประเด็นนั่นคือถ้าต้องโกรธไปเซ็ตใช่ไหมเราก็พูดถึงโกรธไปเซ็ตใช่ไหมเราพูดถึงไปเซ็ตเติบโตใช่ไหมทำไมเราต้องไปคิดว่าครั้งหนึ่งจะต้องสำเร็จไม่จำเป็นคือความตั้งใจความพยายามต่างหากที่มีความหมายนะฮะใช่ค่ะแล้วทีแมปกับคอสเซอร์ลิงเวลาจะช่วยน้องนักศึกษาเราแก้ปัญหาอะไรเงี้ยค่ะมันเป็นอันเดียวกันไหมคะคือแต่เพียงหนึ่งคอสเซอร์ลิงเนี่ยแล้วแต่ว่าเป้าหมายแต่เป้าหมายของเราอันนี้คือการสร้างการจัดการกับปัญหานะฮะแล้วก็การสร้างแรงจูงใจโดยอาศัยคอนเซ็ปต์ของกรอบไมซ์เซ็ตคอสเซอร์ลิงเขาก็มีเป้าหมายของเขาว่าให้สบายใจหรืออะไรซึ่งมันมีเป้าหมายหลายอย่างเช่นคอสเซอร์ลิงอาจจะเป็นช่วยพบเป็นช้อปปิ้งแก้ปัญหาได้หมดแต่ว่าก็คล้ายๆกันแต่ของเรานี่เราบอกแล้วไงว่า mindset ของเราที่เราพูดถึงคือท่าทีที่เรามีต่อปัญหาและการพัฒนานะฮะเราก็มุ่งไปทางนี้นะฮะมันจะคล้ายกันนิดนึงตรงที่ counseling ก็เป็นมันแล้วแต่คุณจะใช้ counseling สักครูไหนโรงเรียนไหนนะฮะก็แล้วแต่แต่ประเด็นก็ไม่ได้ต่างกันมากแต่นี่เราเริ่มต้นที่ปัญหาของเขาแล้วเราจะรู้ว่าจะ progress ยังไงคือพูดง่ายคือใช้แนวคิดของ mindset แบบเติบโตนะฮะเพื่อดูเรื่องปัญหากับการพัฒนาไปหลักมีคำถามได้ไหมครับเดี๋ยวไม่นานเกินไปเดี๋ยวเราจะค้างเพราะฉะนั้นสลับกันแล้วนะวันนี้ถึงเวลาล้างแขนแล้วก็ตอนที่เราเข้าไปเราก็เห็นว่าเดี๋ยวจะให้เริ่มใช้ไอ้ครั้งนี้ก็ใช้10นาทีเหมือนกันนะฮะเดี๋ยวเริ่มเลยแล้วกันนะรู้กติกาแล้วนะฮะทุกอย่างเหมือนเดิมเปลี่ยนคนเท่านั้นเองโอเคเริ่มเลยครับให้เวลาสิก็จะมีมันจะมีจริงๆก็คือ
ภูมิใจและก็ไว้วางใจต่อที่นี่ซึ่งผมมีความให้แต่อยากให้ทำงานได้ต่อไปไปหาเดียวก่อนนะอย่าเยอะเป็นไงบ้างมีข้อสงสัยอะไรบ้างไหมครับยากขึ้นกว่าเดิมอีกไหมมันไม่แต่ว่ารู้สึกว่าจะพบว่าจุดไหนที่มันยากก็คือเริ่มต้นที่ตีปัญหามองตัวนั้นให้ยากสุดและครั้งที่สองแต่เนื่องจากมันเป็นคนนะจริงๆเป็นคนและครั้งแรกของทุกคนตัวครั้งที่สองเนี่ยรู้สึกว่ามันคล่องขึ้นหน่อยไหมคล่องขึ้นคล่องขึ้นยังงงอยู่ไม่เป็นไรนะฮะอย่างน้อยๆไม่แย่หรอกไม่เหมือนกันค่ะคือครั้งแรกเป็นคนออกใช่ใช่เพราะจริงๆมันเหมือนครั้งแรกของทุกคนเพียงแต่ว่าครั้งนี้เนี่ยมันเหมือนกับเราหยุดพักแล้วเราก็ได้บอกอะไรไปบ้างใช่ไหมมีข้อสงสัยอะไรบ้างไหมฮะเราจะได้ใช่ครับสงสัยว่าปัญหาของตัวเองมันเป็นปัญหาหรือเปล่านี่อันนี้ถึงบอกไงบอกว่าเราถึงต้องมีการถามกันครั้งแรกสุดเลยไงว่ามันเป็นปัญหายังไงเนอะฮะเพราะว่าอะไรเพราะว่าบางทีเนี่ยมันไม่ได้เป็นปัญหาจริงพอไม่ได้ปัญหาจริงปุ๊บมันก็จบมันเป็นปัญหาค่ะแต่เรารู้สึกว่าเราต้องจัดการมันได้ไหมถ้ามันจัดการได้แปลว่าอะไรปัญหาไหนที่ไม่ต้องแก้ไม่แก้ถูกไหมล่ะก็มันจัดการได้อยู่แล้วไม่แก้เสียเวลานะเพราะฉะนั้นเราถึงถามก่อนเป็นปัญหายังไงถ้ามันตัดในที่สุดก็ใหม่เนี่ยก็อยู่ไม่ได้แล้วเด็กทั้งที่อยากเลยนะเดี๋ยวเราไปหาเด็กคนที่มีปัญหาก่อนก่อนนะอย่างนี้นะคือเพราะฉะนั้นเราถึงถามคำถามแรกก่อนมันเป็นปัญหายังไงอ๋อคิดว่าน่าจะเจอปัญหาเนี้ยกับเด็กเหมือนกันเด็กถ้าเราไปถามเด็กเด็กก็ไม่รู้ปัญหาตัวเองเหมือนกันอะไรอืมคือถ้าอย่างนั้นเขาประเด็นของเขาคืออะไรอ่ะเรายกตัวอย่างเพราะว่าเดี๋ยวเราจะได้ช่วยกันแก้อย่างสมมติว่าสอนเด็กอาจจะบอกว่าอันนี้สอนคอมพิวเตอร์นะคะทีนี้ก็จะมีเด็กมาเรียนบอกว่าชอบคอมพิวเตอร์มากแต่ปัญหาเขานึกไม่ออกว่าปัญหาของเขามันคืออะไรว่าปัญหาอาจจะบอกว่าเขียนโปรแกรมไม่ได้สมมติอย่างเงี้ยแล้วการเขียนโปรแกรมไม่ได้มันเป็นปัญหายังไงมันทำให้หนูทุกข์ยังไงหรอเขียนโปรแกรมไม่ได้ก็ทำให้สอบไม่ผ่านก็ให้สอบไม่ผ่านใช่ไหมโอเคแค่นี้สมมติถ้าเด็กสำหรับแค่นี้เราอาจจะเข้าใจแล้วก็ได้นะอยากจะถามต่อก็ได้แล้วสอบไม่ผ่านเป็นปัญหายังไงแต่เขาคงถามกับแล้วครูคิดว่าถ้าสอบไม่ผ่านเราก็คงไม่ต้องถามถูกไหมเพราะเธอก็รู้แล้วไงนะถ้าถามก็โอเคไม่ต้องถามหมายถึงว่าอันนี้ไม่ต้องถามต่อแล้วเพราะว่ามันเข้าใจกันแล้วไงว่าก็เนี่ยปัญหาก็สำหรับเด็กแค่นี้มันพอแล้วถูกไหมฮะถ้างั้นก็บอกว่าถ้างั้นแล้วหนูอยากให้เป็นยังไงอ่ะก็ต้องบอกอยากสอบให้ผ่านถูกป่ะใช่ไหมนะถ้าอยากสอบให้ผ่านถ้าสอบให้ผ่านแล้วหนูจะมีความสุขยังไงไม่ทราบมันจะดียังไงเหรอถ้าสอบผ่านผ่านหนูก็รู้สึกเก่งรู้สึกเก่งเนี่ยมันมาแล้วมันมาจากบ้านฟิกซ์ไมซ์เซ็ตเก่งนะฮะแต่ไม่เป็นไรนะฮะแล้วหนูรู้สึกเก่งแล้วมันไงเหรอมันมีความสุขยังไงเหรอมันดียังไงหมายถึงว่ามันจะมีอะไรเปลี่ยนไปในทางที่ดีบ้างไหมสอบผ่านเขาอาจจะบอกว่าอุ้ยแม่ก็จะชมพ่อก็ไอ้นี่มาโรงเรียนก็จะมั่นใจแล้วเวลาครูถามก็จะตอบได้สมมติอย่างเงี้ยนะฮะก็อย่างเงี้ยแหละแล้วก็ถามเราพยายามถามเช็คว่าเขาจะอารมณ์ความรู้สึกเขาจะเปลี่ยนไปไงมันจะมีความสุขยังไงเหรอเพราะแวลคุณค่ามันขึ้นอยู่กับเจ้าตัวรับรู้ไงใช่ไหมฮะไม่ใช่ว่าพ่อแม่หรืออะไรอย่างเงี้ยเราก็บอกว่าแล้วถ้าพ่อชมด้วยไงอุ้ยหนูก็ดีใจหนูก็ภูมิใจนี่แหละใช่ไหมฮะมันถึงจะมีค่าสำหรับเขาไงถูกไหมฮะไม่ใช่พ่อก็ได้ให้เงินแล้วเป็นไงล่ะโอ้หนูก็จะไปซื้อของซื้อเป็นไงอ๋อมีความสุขดิถ้าสอบผ่านเนี่ยได้เงินแล้วก็มีความสุขด้วยนะตอนที่หนูเป็นอย่างเงี้ยสังเกตฮะผมพยายามบอกว่าต้องใช้คำของเขาแล้วก็สัมมารีคือสรุปเป็นครั้งๆให้มันได้ภาพนั้นอย่างเดิมบอกว่าเมื่อเป็นอย่างเงี้ยแล้วหนูมีความสุขอ่ะนะใครเป็นคนแรกที่สังเกตเห็นเวลาหนูมีความสุขแบบนี้แล้วเขาจะเป็นยังไงอ๋อแม่หนูหรือว่าแล้วแม่หนูเขาเห็นจากอะไรอุ้ยหนูก็ลงจากบ้านปุ๊บก็เอาการบ้านคอมพิวเตอร์ใส่กระเป๋าเลยแล้วก็เดินลงไปเลยสมมตินะคือถ้าเป็นอย่างนั้นนะ
อ้าวแล้วหนูเป็นอย่างนั้นแล้วแม่เขาจะสังเกตเห็นอย่างนั้นถ้าแม่เขาสังเกตอย่างนั้นคิดว่าแม่เขาจะรู้สึกยังไงอุ้ยแม่หนูก็ต้องแบบภูมิใจมากเลยมีความสุขดูยังไงหรอตอนแม่เขาก็คงยิ้มแล้วก็คงแบบว่าโอ้ยหัวเราะกันคุยกันในรถหรือแม่มาตลอดทางเลยสมมตินะแล้วก็สรุปอีกทีหนึ่งเมื่อหนูสอบได้นะแล้วก็ตื่นๆๆๆๆกระทั่งเนี่ยแล้วก็เนี่ยแม่ก็สังเกตเห็นว่าอย่างงี้ๆแล้วก็มีความสุขขับรถมาโรงเรียนเลยอย่างเงี้ยนะสมมติอันเนี้ยหนูมีความสุข10ตอนเนี้ยเท่าไหร่1ถึง10หนูก็บอก6ใช่มั้ยหนูก็บอก6เออฉะนั้นสิ่งแรกที่หนูสามารถเริ่มทำได้คืนนี้เลยคืออะไรที่จะขยับจาก6ขึ้นไปนี้หรือถ้าอย่างเงี้ยเขาก็อาจจะบอกว่าถ้างั้นก็เดี๋ยวลองไปเพิ่มตรงนี้นิดทำไอ้นี่หน่อยอะไรเงี้ยนึกออกไหมเออแค่นี้แหละคือถึงนึกออกใช่ไหมฮะเป็นรูปแบบมันจะเหมือนกันหมดมันจะเปลี่ยนเฉพาะเนื้อหาใครมีคำถามอะไรอีกครับพอจะนึกภาพออกใช่ไหมฮะพอมีคำถามนึกออกแบบเขาจะมีอะไรถามได้เลยนะครับถามได้ค่ะคือไอ้สิ่งที่เราถามถึงคุณค่ารอบแรกฮะคือสิ่งที่มันเกิดถ้ามันเกิดขึ้นจริงเราสิแต่หน้าตอนนี้เราเท่าไหร่ใช่ประมาณนั้นใช่ไหมใช่ใช่เพราะว่าเราจะได้เห็นจุดเริ่มต้นไงใช่ไหมฮะนะเออทีนี้อีกนิดนึงเรื่องภาษาอันนี้เป็นรายละเอียดเฉยๆไม่ซีเรียสมากปกติสังเกตไหมผมจะไม่ได้ใช้คำพทาผมใช้คำว่าเมื่อถ้าเป็นอย่างนั้นแล้วอย่างนี้ถ้ามันเป็นการสมมุติแต่ถ้าผมบอกว่าเมื่อหนูผ่าสอบผ่านภาพมันต่างกันถ้าเนี่ยมันอยู่ในหัวมันเป็นนึกออกไหมฮะถ้าเป็นอย่างนี้ก็อย่างนี้ใช่ไหมเพราะถ้าไม่มีไอ้นี่มันก็ไปเป็นอย่างนี้นั่นคือถ้าแต่เมื่อมันเหมือนเป็นภาพที่เมื่อมันได้อะเข้าใจไหมฮะงั้นเราจะใช้มันเป็นเรื่องของภาษาจริงๆนะฮะสังเกตผมจะให้บอกว่าใช้ภาษาของเขาแล้วเราก็เงี้ยแทนที่จะท่าก็เมื่อเพราะท่าเนี่ยเป็นการสมมุติแต่เมื่อไม่สมมุติเมื่อหนูได้เมื่อหนูสอบผ่านเพราะนั้นภาพมันต่างกันนะฮะจริงๆนี่คือการสะกดจิตไงเห็นไหมฮะคือเมื่อมันเกิดขึ้นอย่างนี้แล้วเพราะสังเกตตอนที่คุณแจนทำนะมันมีภาพเราต้องการให้มันเกิดภาพเพราะแรงจูงใจมันจะเกิดได้มันต้องเห็นและจับต้องได้ไงต้องจับต้องได้เนี่ยเหรอไหมฮะแต่ไม่ใช่ครูอ้อยนะไม่ใช่ครูอ้อยไม่มีการลุกขึ้นมาเอาแค่นี้เอาแบบง่ายๆเอาแบบที่แบบชาวบ้านเราเข้าใจกันได้มีคำถามอะไรไหมครับคำว่าท่านี่ถ้าเกิดว่าถ้าทำไม่ได้นี่มันเลวร้ายตอนนี้ท่าเกิดมันเป็นเงื่อนไขไงคือถ้าอย่างนี้ก็อย่างนี้ใช่ไหมเพราะฉะนั้นเมื่อไม่เป็นอย่างนี้มันก็ไม่ใช่อย่างนั้นแต่เราไม่ได้ต้องการครับเราต้องการสร้างให้แบบว่าเมื่อมันเป็นอย่างนี้เกิดอะไรขึ้นนะฮะเราจะสร้างเป็นภาพมากกว่าเป็นการคิดคือเงื่อนไขไม่เป็นการคิดถ้าเป็นอย่างนี้ไม่งี้เพราะฉะนั้นไม่ใช่อย่างนั้นก็ได้อย่างนี้ก็อะไรไม่มีเราไม่มีทางเลือกหรอกเมื่อเป็นอย่างนี้แล้วอะไรจะเกิดขึ้นนะฮะมีอะไรตรงเมื่อกี้พูดถึงเรื่องการปัญหานะฮะบางทีเขาบอกว่าปัญหาคือยกตัวอย่างนะเช่นอะไรอย่างไม่หงุดหงิดคือเขาอยากเขาจะเปลี่ยนคือเนื่องจากปัญหาเขาคือหงุดหงิดสิ่งที่ต้องการคือไม่หงุดหงิดระวังเราเขาไม่หงุดหงิดนึกภาพไม่ออกนึกออกไหมมันเป็นศูนย์ไงนะเพราะฉะนั้นเราจะต้องบอกว่าแทนที่จะหงุดหงิดคุณเป็นยังไงแทนนะฮะหรือถ้าความหงุดหงิดเป็นความรู้สึกใช่ไหมแทนที่จะรู้สึกหงุดหงิดคุณอยากให้รู้สึกยังไงแทนพยายามอย่าเปลี่ยนแค่ไม่นะฮะปัญหาคือขี้เกียจต้องการอยากจะไม่ขี้เกียจนึกไม่ออกเป็นยังไงนะฮะเพราะฉะนั้นจริงๆเนี่ยการเปลี่ยนปัญหาเป็นความต้องการต้องเป็นอะไรที่จับต้องได้หน่อยมันเหมือนกับที่บางคนคอมเมนต์ให้ครับเสนอว่าเอ๊ะมันต้องละเอียดกว่านี้ต้องชัดกว่านี้ไม่ใช่แค่ไม่มีสิ่งนั้นไม่มีเนี่ยเรานึกไม่ออกไม่ขี้เกียจแล้วไง
นึกไม่ออกแต่นึกว่าขยันเนอขยันทำอะไรนึกออกเดี๋ยวมันจะได้ต่อไปได้ไงจะทำอะไรอันดับแรกเพื่อจะให้ขยันขึ้นโอเคมีคำถามอะไรไหมฮะถ้าไม่มีเดี๋ยวแจกคนละใบนะครับอันนี้ทำคนเดียวแต่ผมให้เขียนเฉพาะอันแรกอันสุดท้ายอันแรกก็คือปัญหาของเราอันนี้ของตัวเองแล้วนะฮะแล้วก็เขียนช่องสุดท้ายเลยเพื่อไม่เสียเวลาสิ่งที่ทำได้หนึ่งอย่างคืออะไรในการจัดการกับปัญหาในระหว่างทางคิดเอาเองนะฮะแล้วเดี๋ยวให้กลับไปคิดต่อที่บ้านให้เวลาหนึ่งนาทีบรรทัดแรกคือปัญหาถูกไหมฮะเอาของคุณนะแล้วก็คุณคิดให้จะคิดยังไงคิดไปแล้วไปเขียนในอันทัดสุดท้ายให้ได้ว่าสิ่งที่จะเริ่มทำได้ทันทีหนึ่งอย่างคืออะไรเล็กๆน้อยๆก็ได้ที่คุยกันเมื่อกี้ได้ปะคะได้เอาของเมื่อกี้เลยยิ่งดีเลยนะฮะจะได้มีใครอยากจะแชร์ไหมฮะของปัญหาของตัวเองเป็นกลุ่มใหญ่เลยแล้วคิดว่าจะทำอะไรคืนนี้ขอให้เป็นเรื่องเดียวกันนะไม่ใช่ว่าปัญหาคืนนี้แต่คืนนี้ทำอีกอย่างนึงเดี๋ยวนี้ใครจะลองแชร์สักทั้งสองท่านไหมมีไหมเชิญครับปัญหาคืออะไรแล้วก็คิดว่าจะทำอะไรอย่างแรกปัญหาคือเป็นคนที่ไม่สามารถแบ่งเวลาเพื่อใช้ในการออกกำลังกายได้คือไม่ยอมออกกำลังกายเพราะตัวเองไม่มีเวลาแล้วก็สิ่งที่จะทำก็คือว่าตั้งเป้าหมายไว้ว่าจะออกกำลังกายอย่างน้อยสัปดาห์ละ3ครั้งครั้งละ1ชั่วโมงให้ได้สิ่งแรกที่คุณสามารถทำได้พรุ่งนี้เลยคืออะไรฮะจะเอ็นนี่อันนี้เป็นความจริงของชีวิตนะฮะสิ่งแรกที่สามารถเริ่มต้นทำได้พรุ่งนี้เลยคือพรุ่งนี้มันต้องตื่นที่ห้าแล้วไปปากช่องแต่เช้าจะเอาเวลาไหนเนี่ยผมจะเริ่มเปลี่ยนแขนคืนนี้ล่ะคืนนี้หนูจะทำโยคะแล้วกันค่ะไม่ประเด็นมันคืออย่างนี้คือว่าคือเขาใช้คำว่าพรุ่งนี้เพราะว่าบางทีเราก็ไม่รู้ไงวันนี้จะทำอะไรคืนนี้คิดว่าจะทำโยคะใช่ไหมฮะเมื่อสังเกตนะฮะเมื่อคืนนี้คุณทำโยคะคุณตอนแรกอันนี้คือปัญหาที่คุยกันด้วยใช่ไหมโอเคคะแนนของคุณตอนนี้เท่าไหร่แล้วที่นั่นสิบตอนนี้เท่าไหร่ตอนนี้ห้าใช่ไหมเมื่อคืนนี้คุณทำโยคะคุณจะทำนานเท่าไหร่คืนนี้ครึ่งชั่วโมงโอเคเมื่อคืนนี้คุณทำโยคะครึ่งชั่วโมงคะแนนความสุขความภูมิใจของคุณแล้วแต่ของคุณนะฮะจะเปลี่ยนจาก5เป็นเท่าเอาแค่คืนนี้คืนเดียวคืนนี้คืนเดียว 5.5 แล้วพอค่ะ 5.5 เยอะละฮะ 5.5 คือนึกออกมั้ยฮะคือแค่คืนนี้ทำขึ้น 5.5 ครั้งสุดท้ายที่ทำโยคะก่อนกลางคืนเมื่อไหร่ครั้งสุดท้ายจำไม่ได้เลยใช่ไหมโอเคนี่ไงประเด็นมันอยู่ตรงนี้คิดว่าคืนนี้จะทำไหมทำแบบจริงจังเลยใช่ไหมไม่รู้แบบที่คืนนี้จะทำคือปกติก่อนนอนก็พยายามจะยืดกล้ามเนื้ออยู่แล้วอะไรอย่างเงี้ยเรียกว่าโยคะไหมล่ะยังไม่ถึงขั้นเพราะส่วนใหญ่เป็นท่าศพใช่ไหมใช่โยคะท่าศพทำทุกคืนในการยืดอย่างแบบผ่อนคลายมากท่านี้คือได้นอนตลอดยาวเวลาจะขาเนี่ยมันต้องมีท่านอนจะได้คุยกันแล้วไงทำโยคะทุกวันตอนใหญ่เชียวยืดทุกวันเนี่ยแค่ในส่วนของวอร์มอัพอะค่ะแค่นั้นเองแต่ว่าไม่ทำท่าโยคะแต่เป็นโคเจอร์อย่างเงี้ยค่ะมันทำแค่ตรงวอร์มอัพเสร็จก็นอนเพราะว่าเราต้องการจะยืดกล้ามเนื้อเราทำนั้นเองนะคะเป็นอย่างคืนนี้เนี่ยจะทำครึ่งชั่วโมงนี่คือเลยวอร์มอัพไปหน่อยนึงใช่เป็นโคเจอร์แล้วออกท่าทางแล้วนึกภาพไหมว่าจะทำท่าอะไรคืนนี้ท่าศพไม่ท่าศพนี้ยังไม่ถึงขั้นวอร์มอัพเลยท่าต้นไม้ท่าโอเคโอเคคืนนี้ใช่ไหมถ้าทำเนี่ยจะเป็น 5.5 ถูกไหมฮะมั่นใจแค่ไหนว่าคืนนี้จะทำกลับไปสอนพิเศษก่อนสอนพิเศษเสร็จกินข้าวเย็นเสร็จคือละครน่าจะทำได้ค่ะ 50% กันได้โอเคคือประเด็นคือจากเดิมมัน 0% ผมไม่ได้นึกเลยแต่ตอนนี้มันนึกแล้วก็แค่นี้นะแล้วจริงๆแล้วเนี่ยสิ่งที่สำคัญคือแค่เขานึก
ว่าเขาทำได้เขาเครียดน้อยลงแล้วเรื่องนี้เนื้อออกไหมคือมันจะเริ่มต้นคิดว่าแทนที่เคยคิดว่าฉันไม่มีเวลาไม่อะไรเนี่ยแต่เขาคิดแล้วไงว่าจริงๆฉันทำได้ถึงแม้เขายังไม่ทำเขาก็ไม่ได้รู้สึกแย่มากเท่าเดิมแต่เขารู้ว่าที่เขาไม่ทำเพราะมันมีปัจจัยบางอย่างไม่ได้มีแต่โทษอะไรนะฮะและจริงๆแล้วไอ้ Gmap เนี่ยถึงแม้ยังไม่ได้ทำก็สบายใจหน่อยนึงว่าฉันรู้ว่าจะทำยังไงแต่ที่ดีที่สุดต้องทำเพราะว่าถ้าทำปุ๊บคะแนนขึ้นแต่ถ้าไม่ทำคะแนนไม่ขึ้นแน่นอนนะฮะมันจะขึ้นจุด0001อ่ะขึ้นรู้แล้วเลยมีใครแชร์อีกไหมฮะอาจารย์นะค่ะปัญหาก็คือจะอยากปรับปรุงพฤติกรรมตัวเองในการที่อยากปรับปรุงอารมณ์แล้วก็คำพูดของตัวเองเวลาที่จะปรับปรุงพฤติกรรมนักเรียนนะคะคืออันนี้คือปัญหาคือเราพูดใช้เสียงดังอ๋อใช้คำพูดเชิงลบมากกว่าทีนี้สิ่งที่สามารถทำได้หนึ่งอย่างคือเร็วๆนี้เลยมันก็ต้องรอวันไปโรงเรียนใช่ไหมคะเดี๋ยวนี้คือคืนนี้ก็ทำได้บ้างคืนนี้ก็ต้องคิดว่าถ้าเจอสิ่งที่เราพูดบ่นทุกวันเนี่ยเราจะพูดยังไงให้เป็นเชิงบวกเราจะพูดยังไงให้เป็นเชิงบวกไม่ใช่เป็นการบ่นว่าดุเหมือนที่เคยทำงั้นคืนนี้อาจจะนั่งคิดดูก็คิดว่าเหมือนกับต้องใช้เชิงบวกยังไงเหมือนกับเป็นการซ้อมละครในหัวคืนนี้ใช่ไหมฮะคือภาษาของเราเรียกว่า rehearsal คือซ้อมละครเราซ้อมก่อนว่าเราจะพูดยังไงอย่างนี้ใช่ไหมฮะอันนี้คือสิ่งที่คิดว่าทำได้เลยคิดว่าถ้าทำอย่างนี้คะแนนขึ้นเท่าไหร่เอาแค่นี้นิดเดียวเนี่ยแค่คิดก่อนก็ 0.5 คือ rehearsal เฉยๆก็ move แล้วซึ่งเราอาจจะไม่เคยคิดเรื่องนี้มาพักใหญ่ พอดี ดุบ่นมาประมาณ4ปีค่ะจนมีลูกแล้วก็ไปอ่านเดี๋ยวแกบ่นแค่นี้มีลูกได้หรือเปล่าคือด้วยต่อไปนี้เราจะได้นั่งบ่นนะบ่นไปเลย4ปีมีลูกเลยดีเนาะมีใครที่ยังไม่มีลูกอยากมีลูกครับอันนี้ทางคุณผู้หญิงหรือเปล่าคุณผู้ชายทำอย่างนี้ได้ไหมให้เราเขียนโทษทีละเล่นนะตอนมีลูกค่ะก็จะอ่านในอินเทอร์เน็ตตลอดเรื่องลูกเชิงบวกเรื่องเชิงบวกแบบแต่ลูกก็แบบยังเด็กก็คือแล้วมาคิดว่าจะไปเลี้ยงลูกตัวเองเชิงบวกอะลูกคนอื่นยังเลี้ยงเชิงลบอยู่เลยโอเคอันนั้นประเด็นก็คือสิ่งที่คุณสามารถทำได้คืออะไรแต่คุณต้องเห็นภาพเพราะฉะนั้นภาพที่คุณสร้างก็คงมีสร้างไว้แล้วล่ะเมื่อกี้ตอนที่คุณทำกับสองคนมีคำคอมเมนต์อะไรมีคำถามอะไรไหมฮะหรือว่ามีใครจะแชร์ของตัวเองคือแต่ได้นึกภาพออกใช่ไหมฮะโอเคเพราะฉะนั้นเดี๋ยวผมจะขยับไปอีกนิดเดียวนะก่อนที่เดี๋ยวเราจะมีแขกพิเศษมาบรรยายอะไรให้เราฟังนะฮะอีกนิดเดียวทีนี้ผมจะขยับไปนิดนึงเวลาที่เราเจอปัญหาอันนี้คือเรารู้แล้วเราต้องการอะไรตั้งเป้าหมายอะไรทีนี้เวลาเจอปัญหาเนี่ยปกติบางทีมันจะท้อนะฮะเวลาเจอปัญหาโดยเฉพาะสอนนักเรียนเนี่ยมันจะมีนักเรียนบางคนที่มันมีปัญหาซ้ำซึ่งก็สะท้อนการที่เราต้องเจอปัญหาแบบนั้นซ้ำๆเราก็แก้ปัญหานั้นซ้ำๆนะฮะมีใครมีตัวอย่างอะไรไหมในการจัดการนักเรียนในห้องเรียนหรืออะไรก็แล้วแต่มีไหมแล้วเราจะลองดูซิว่าเดี๋ยวถ้าเราช่วยกันแก้เราจะช่วยกันแก้ยังไงคือเมื่อกี้นี่เราปัญหาของเราใช่ไหมแต่นี้สมมติว่าเป็นปัญหาเนี่ยแล้วเดี๋ยวทีนี้เราเป็นที่ประชุมครูแล้วคนหนึ่งเล็ดยกปัญหาขึ้นมาเราจะช่วยกันแก้ยังไงลองดูสมมุติอย่างนักศึกษาคือยากจนเนี้ยแต่ทีเนี้ยเขาก็พยายามที่จะเรียนโดยการที่เขาหาเงินเรียนเองแล้วเขาก็จะบอกว่าด้วยความที่เขาหาเงินเรียนเองอยู่ลพบุรีนะคะแล้วมาเรียนที่ลพบุรีเขาก็หาเงินโดยการที่มาที่กรุงเทพวันศุกร์แล้วก็กลับไปวันจันทร์เช้าเพื่อนั่งรถไฟกับทีเนี้ยปัญหาก็คือที่เจอคือทำให้การเรียนเขาแย่ลงแล้วเขาก็บอกว่าเขาไม่มีเวลา
เพราะว่าเวลาที่เหลือก็คือจันทร์เย็นก็เวลาเพราะว่าเขาไม่ได้นอนอังคารพุธพฤหัสก็เวลาน้อยลงอะไรเงี้ยอย่างเงี้ยถ้าเจอปัญหาแบบเนี้ยก็จะเจอแบบนี้ไปตลอดจนกว่าเขาจะเรียนสำเร็จหรืออะไรอย่างเงี้ยซึ่งคะแนนมันดรอปลงไปเยอะมากอะไรเงี้ยจากเดิมที่เป็นเด็กที่เรียนพอใช้ได้สองปลายก็เหลือแค่สองต้นๆอย่างนี้อ่ะอาจารย์ช่วยกันสิอันนี้เป็นปัญหาที่เข้ามาในที่ประชุมของครูคือมีนักเรียนคนหนึ่งเข้ามาเรียนแล้วอยู่ต่างจังหวัดเดินทางไกลมากเดินมาสุขสาวที่เข้ากลับบ้านแล้วก็การเดินยากเลยจะช่วยกันยังไงทุกคนเคยเจอปัญหาแบบนี้หมดไหมไม่รู้จะทำไงให้แบบกระบวนการนี้ไหมคะหรือว่าลองดูได้หมดเลยได้หมดเลยที่สงสัยคือทำไมถึงต้องมาทำงานถึงกรุงเทพทำไมไม่ทำงานแถวที่ตัวเองเรียนอันนี้คือเดี๋ยวกระบวนการนี้เราไม่ได้ถามด้วยทำไมนะคือจริงๆประเด็นมันคือมันเป็นปัญหายังไงมันเป็นปัญหาว่ายังไงปัญหาที่เกิดขึ้นจริงๆมันเป็นปัญหาไงถ้าก็ถามว่าทำไมเนี่ยลองสังเกตถ้าเราปล่อยต่อไปนะมันจะเริ่มไหลไปเรื่องสาเหตุนะแล้วในที่สุดเราจะใช้เวลาส่วนใหญ่วิเคราะห์สาเหตุมากกว่าที่จะหาทางออกให้กับปัญหานี้โอเคคือเด็กเนี่ยคุณพ่อเนี่ยเสียมีคุณแม่อยู่คนเดียวคุณแม่ก็เป็นแม่บ้านคือรับจ้างเย็บกระเป๋าซึ่งในเดี๋ยวแป๊บหนึ่งนี่แหละอันนี้แหละที่จะเป็นประเด็นอันนี้แหละคือคำถามที่บอกว่าเพราะอะไรหรือทำไมคำถามก็คือว่าที่ว่ามันเป็นปัญหาเนี่ยคืออะไรมันเป็นปัญหาที่ว่าเขาเรียนแย่ลงหรือว่าเขาเรียนเขาไม่มีเวลาเรียนหรืออะไรยังไงปัญหาคือเรียนแย่ลงเรียนแย่ลงใช่ไหมปัญหาคือมันเรียนแย่ลงเพราะไม่นั้นเนี่ยเดี๋ยวจะมาแบบนี้พ่อจนแม่ป่วยอะไรเงี้ยแล้วเราก็จะพร้อมกับว่าพอแล้วกูทำอะไรไม่ได้หรอกนึกออกไหมคือนี่ไงนี่เป็นตัวอย่างที่ดีนะฮะไม่นั้นเพราะจะเป็นแบบนี้เสมอเวลาที่เราเจอปัญหาเราจะถามว่าเพราะอะไรถ้าหนูเจอเคสนี้สิ่งแรกที่หนูคิดก็คือแล้วทำไมต้องไปทำแต่นี้ปัญหาเพราะฉะนั้นจริงๆแล้วเนี่ยเรายังและอันนี้เนี่ยไม่ได้การที่จะหาสาเหตุนี้กับทำให้เข้าใจเขาน้อยลงเพราะฉะนั้นเราแค่เข้าใจว่าปัญหาคืออะไรก่อนมันทำให้ชีวิตเขาแย่ยังไงล่ะเกรดน้อยลงสมมุตินะมันเกรดน้อยลงแล้วคิดอยากจะให้มันเปลี่ยนไปยังไงอยากให้เกรดเข้ามากขึ้นใช่ป่ะถูกไหมอยากให้เกรดเข้ามากขึ้นใช่ไหมนี่ถ้าอยากจะให้เกรดเข้ามากขึ้นหรืออย่างน้อยต้องไม่น้อยลงโอเคป่ะเพราะมันน้อยลงมาเรื่อยไงอย่างน้อยคือมากขึ้นหรือไม่น้อยลงอันนี้ถือว่าดีแล้วใช่ป่ะเข้าใจไหมฮะทีนี้เราจะมีท่าทีไปอันนี้ยังไงสมมติว่าเราเจอเด็กคนนี้ละหรือไม่เราจะแนะนำครูคนนี้ว่าไงลองดูผมดีกว่านะจะได้แซงเร็วๆนะฮะเขามีวิชาไหนบ้างอ่ะที่คะแนนตกทุกวิชาไหมทุกวิชาทุกวิชาเลยทุกวิชาตกจากเดิมหมดเลยแน่ใจไม่คือประเด็นคือถ้าตกทุกวิชาเลยเนี่ยมันน่ากลัวมากมันตกหมดเลยโอเคไหมถ้าสมมติเป็นอย่างนั้นจริงๆมีวิชาไหนที่ตกน้อยกว่าวิชาอื่นไหมสังเกตวิธีการมีวิชาไหนที่ตกน้อยกว่าวิชาอื่นถ้าบอกว่าตกเท่ากันทุกวิชาอื่นมันก็เกินไปนะนะคืออย่างนี้คนเราเนี่ยปกติมันไม่ได้ตกทุกวิชาเพราะว่าคนเราเนี่ยมันมีวิชาถนัดวิชาไม่ถนัดโดยธรรมชาติถูกไหมแม้วิชาที่ถนัดต่อให้มันใช้เวลาเท่าเดิมมันก็ไม่ตกมากเท่ากับวิชาที่มันไม่ถนัดอันนี้ก็คือการที่บอกว่าเราพยายามหาเราบอกแล้วง่ายหลักการไม่มีปัญหาไหนเนี่ยมันเท่าเดิมเท่ากันตลอดเวลาโดยไม่มีข้อยกเว้นเราหาข้อยกเว้นก่อนสมมติตรงนี้ปัญหาไหนที่คะแนนเขาตกน้อยกว่าประถมเขาวิชาอื่นเขาอาจจะบอกมาวิชาหนึ่งถูกไหมสมมติเขาบอกวิชาไม่รู้ว่าวิชาอะไรก็ไม่รู้ครูไปหามาแล้วกันครูมีหน้าที่ไปหามาว่าชวนเขาคุยว่าวิชาไหนก็ถามเขาใช่ป่ะวิชานี้ที่มันตกน้อยกว่าวิชาอื่นเขาทำยังไงเพราะอะไรเพราะเงื่อนไขอื่นมันเท่ากันหมดถูกไหมมันก็กลับมาบรรจารอ่ะทุกวิชามันก็กลับมาบรรจารทั้งนั้นเพราะเรียนสุขสาวที่ถูกไหมฮะแล้วมันก็ยังอยู่ลพบุรีเหมือนเดิมพ่อแม่คนเดิมถูกไหมฮะแต่ไม่ใช่ตกทุกวิชา
ถูกไหมฮะเพราะฉะนั้นเราถึงไม่ได้เราไม่ถึงไปจัดการตรงนั้นไงใช่ไหมฮะเพราะฉะนั้นคือวิชาไหนที่เขาตกน้อยกว่าวิชาอื่นแล้วเขาทำยังไงเขามีวิธีการอย่างไรแต่ก็บอกว่าเอาวิชานี้เขาถนัดทำยังไงถึงถนัดเป็นไงฮะนะฮะแล้ววิชาอื่นล่ะที่ตกน้อยกว่าวิชาอื่นๆที่เหลือมันก็จะเป็นวิชาที่ถนัดน้อยลงถูกไหมก็ทำยังไงมันจะต้องมีจังหวะบางอย่างที่มันพยุงไว้ได้แล้วเราก็เอาอันนั้นเนี่ยแล้วถ้าเราทำอันนั้นเพิ่มขึ้นอ่ะจะโอเคไหมวางแผนกันดีกว่าจะทำให้เพิ่มขึ้นได้ยังไงนะสังเกตใช่ไหมฮะเราจะไม่จมที่ปัญหาหรือหาสาเหตุเพราะฉะนั้นเราจะหาสิ่งที่เป็นข้อยกเว้นไว้ก่อนถ้าเป็นเราคุยกันปัญหาหาข้อยกเว้นเพราะไม่มีปัญหาใดในโลกนี้เท่ากันทุกวันหรือเท่ากันทุกอันแล้วเราเริ่มจากตรงนั้นลองนึกภาพมาคุยตรงนี้เนี่ยเด็กจะเริ่มมีความหวังเพราะว่าเราได้เริ่มจากสิ่งที่เขาพยุงให้มันตกต่ำไปกว่านี้เข้าใจไหมฮะแต่ถ้าเป็นสมัยก่อนเราจะมองแต่ปัญหาไงโอ้ยนี่เธอก็ตกกับวิชานี้ก็ตกวิชานั้นก็ตกวิชานี้ก็ตกโอ้ตายแล้วแล้วมันก็ตันไปหมดเลยเพราะฉะนั้น GMAP หรือ Growth Mindset Action Plan เนี่ยมันจึงเป็นตัวสร้างความหวังหลังจากที่เราถ้าเป็นยังไม่ได้เริ่มเราก็เริ่มสร้างแผนตรงนี้ใช่ไหมแต่ถ้ามีปัญหาอยู่แล้วให้หาข้อยกเว้นตามจำได้ไหมสไลด์ที่เป็นหลักการอ่ะมันจะมีอันหนึ่งว่าปัญหาไม่ได้มีเท่ากันทุกปัญหาหรอกมันก็ต้องมีข้อยกเว้นด้วยโอเคไหมฮะแล้วมันไปข้างหน้าได้เสมอหรือถ้ามันไม่มีจริงๆแบบดูเหมือนหมดหวังมากบอกเดี๋ยวก่อนนะถ้าแต่ก่อนแล้วสอบเข้าได้ยังไงอ่ะตอนนั้นทำยังไงถึงสอบเข้าได้อย่างเงี้ยนะฮะก็คือไปดึงจากตรงพวกนั้นมาก่อนดึงไอ้ความสามารถอะไรต่างๆที่มีก่อนนะโอเคไหมแล้วเวลาที่นั่นเราจะเทรนครูแบบเนี้ยให้เห็นตรงนี้จะได้มีของหวังทีนี้ลองสรุปมีใครจะสรุปไหมฮะวันนี้เรียนอะไรบ้างตั้งแต่เช้าเราทำ speed dating จำได้ไหมครับแล้วเราก็ทำ small group discussion จำได้ไหมไอ้เรื่องอะไรปัญหาใช่ไหมแล้วก็ปัจจัยของอะไรที่เราไม่ยอมแพ้นะฮะซึ่งก็ได้อันนั้นแล้วถ้ามองย้อนกลับไปตรงนั้นจะเห็นว่ามันคือองค์ประกอบของ growth mindset ทั้งหมดนะฮะโอเคแล้วเราก็ทำกิจกรรม marshmallow ถูกไหมเราก็เห็นนะบทบาทของเป้าหมายบทบาทของการทำผิดทำถูกและการไม่ทำผิดซ้ำๆนะฮะอิทธิพลของคนอื่นในรูปแบบที่ว่าจะแข่งเราแล้วกดดันเราหรือเราไปแข่งเขาจริงๆแล้วหรือเป็นแบบอย่างว่าเขาทำได้เราก็คงทำได้หมายถึงว่าอันนึงเนี่ยเพิ่มความมั่นใจแต่อีกอันนึงคือคุกคามกลัวซึ่งอันที่คุกคามส่วนใหญ่ก็เกี่ยวข้องกับสิ่งที่เราพูดต่อมาก็คือเรื่องของ mindset แบบเติบโตกับ mindset แบบตายตัวนะฮะซึ่งที่เป็นฟิกซ์มายด์เซตคือตายตัวมันก็ติดตัวนะฮะมันไม่เปลี่ยนมันติดตัวเพราะฉะนั้นมันก็จะติดกับภาพลักษณ์เนี่ยมันก็จะเลี่ยงภาพลักษณ์ลบๆด้วยทุกวิธีทางเนี่ยที่แบบเติบโตไม่ได้เน้นตรงภาพลักษณ์แล้วเพราะเราเชื่อว่าทุกคนเติบโตแล้วเปลี่ยนแปลงได้เพราะฉะนั้นเราก็เน้นที่ความพยายามความตั้งใจเพราะฉะนั้นอุปสรรคกลายเป็นโอกาสนะฮะความผิดพลาดนี่เป็นช่องทางในการพัฒนาเพราะฉะนั้นอันนี้ก็จะมาต่อเนื่องมาเรื่อยๆนะถ้าคุณสังเกตดูรวมถึงพอต่อมาถึงเรื่องของการทำ GMAP นะฮะ Goal Mindset Action Plan นะซึ่งจะเน้นความตั้งใจกับอย่างนั้นขยับจากทีละน้อยเป้าหมายมีเพื่อกำหนดทิศทางคือเรา growth เราเติบโตแต่เราต้องรู้ว่าเด็กจะต้องโตไปไหนด้วยเพราะฉะนั้นก็คืออันนั้นตั้งไว้แต่ล้มเหลวหรือสำเร็จไม่ใช่เรื่องใหญ่แล้วลองนึกดูว่าทุกวันเราพูดกันแบบเนี้ยนะแล้วเราพูดถึงเรื่องห้องเรียนด้วยตอนที่เราบรรยายใช่ไหมฮะมีเป้าหมายเราต้องเชื่อมั่นในเด็กแบบเดียวกับที่เด็กเชื่อมั่นว่าเขาทำได้นั่นแหละนะฮะเราก็ต้องมีเมื่อให้เขาลงมือทำเขาต้องลงมือทำนะฮะฟีดแบ็กคำชมยังไงนี่ก็ออกใช่ไหมฮะ power up เยอะคือยังที่เขาทำไม่ได้แล้วเวลาเขาทำผิดพลาดน่าสนใจนะลองนึกถึงภาพพวกนี้นะครับเราก็ตอนบ่ายเราก็มาเขียนแผนกันเรานั่งด้วยการแปลแล้วเราก็มาสรุปกันตรงนี้อย่างนี้ใช่ไหมที่เราทำมีคอมเมนต์อะไรบ้างไหมครับถ้าไม่มีถ้าอย่างนั้นเดี๋ยวจะมีวิทยากรนะฮะมาบรรยายจะให้ก่อนที่จะบรรยายเพราะเดี๋ยวพอวิทยากรบรรยายปุ๊บเราก็อาจจะมีการถ่ายรูปกันนะฮะแล้วก็จะกลับแต่นี้ก่อนอื่นก็คือ
ก่อนที่จะจบตรงนี้อยากจะให้ทุกคนพูดคนละทุกคนได้พูดนะฮะซ้ำกันก็ได้แต่ให้พูดถึงเราจะพูดแต่สังเกตนะฟีดแบ็กเราจะฟีดแบ็กแต่สิ่งที่ดีและสิ่งที่ปรับปรุงได้ครั้งนี้เราจะให้พูดเฉพาะสิ่งที่เราประทับใจที่เรามาร่วมกันอยู่ตรงนี้วันนี้ทุกคนพูดแต่ขอให้ทุกคนพูดซ้ำได้ไม่ต้องตกใจนะฮะถ้ามีเมตตากันหน่อยก็อย่าพูดยาวมากขนาดต้องซ้ำเราหมดโอเคไหมฮะโอเคไหมไม่งั้นเดี๋ยวว่าทุกคนพูดแล้วต้องซ้ำฉันหมดนะโอเคไหมฮะนั้นเริ่มเลยแล้วกันใครก็ได้แต่ขอให้ทุกคนนะแต่เอาสักสิ่งสองสิ่งละแต่ที่เรามาร่วมกันวันเนี้ยคำก็น่าจะเป็นน้องเล็กที่สุดในนี้แล้วหมายถึงอายุน้อยหรือว่าตัวก็ด้วยค่ะอายุด้วยอันนี้ยืนแล้วใช่ไหมคะโอ้โทษทีเงื่อนไขคือเราจะไม่ถามเขาแล้วนะฮะคือเขาจะพูดเราจะไม่คอมเมนต์แล้วพูดได้เต็มที่แล้วไม่ต้องห่วงนะฮะก็ตอนที่สมัครมาใช่ไหมคะก็ให้เรากรอกว่าเราอยากได้อะไรกับการที่เรามาในวันนี้ค่ะวันนี้ก็ได้จริงๆค่ะอยากคืออยากมาได้รับประสบการณ์ดีๆอย่างเงี้ยค่ะได้พูดคุยได้แลกเปลี่ยนความคิดเห็นได้เรียนรู้อะไรใหม่ๆจากพี่ๆทุกคนเลยอะค่ะเพราะว่าหนูก็เพิ่งจบแล้วก็เพิ่งบรรจุเมื่อปลายปีที่แล้วก็ตั้งใจว่าจะนำความรู้ที่ได้วันนี้ค่ะกลับไปใช้ที่โรงเรียนค่ะขอบคุณค่ะสำหรับโอนะคะได้ประโยชน์อยู่แล้วค่ะมาที่นี่เนาะได้เจอเพื่อนได้ทำอะไรเยอะแยะมากมายได้เรียนรู้หลายๆอย่างก็จะเอาไปใช้กับตัวเองก่อนเลยก็คือน่าจะคิดแบบ growth mindset มากขึ้นนะคะรู้วิธีการคิดแล้วก็นอกจากที่จะใช้กับตัวเองแล้วก็จะเอาไปใช้กับนักเรียนที่ตัวเองสอนด้วยนะคะนอกจากจะใช้กับนักเรียนที่ตัวเองสอนแล้วก็จะไปใช้กับนิสิตที่เรียนวิชาชีพครูเพราะว่าตัวเองเป็น teacher educator ก็คือสอนคนที่จะไปเป็นครูอีกทีนึงอะค่ะก็จะได้ต่อยอดก็คือให้เขาเอาไปใช้ประโยชน์ได้อีกเยอะเลยอะค่ะครับสำหรับผมนะครับที่ได้นะก็คือเมื่อก่อนคือตั้งใจมากจะมาที่นี่ครับก็คือพลาดหลายครั้งที่สมัครไว้ก็ไม่ได้มันไม่ได้ก็ดีใจนะฮะที่มาแล้วก็เชิญเพื่อนมาได้แต่เพื่อนไม่ได้นะครับตัวเองมาก็รู้สึกดีครับก็คือพอมาสัมผัสกับหมอต๊อกนะฮะก็คือเคยเจอครั้งครับหมอเคยไปบรรยายที่ครูดีในดวงใจฮะแล้วก็มาสมัครก็รู้สึกดีครับเพราะว่าได้รับเหมือนกับจริงครับที่บอกว่าตอนแรกรู้สึกเฟลมากแล้วทำไมถึงจัดกลุ่มย่อยๆแล้วก็ไปตามดูตามเลยนะครับมีคอมเมนต์ว่าเสียงเบาไปหน้าเลยเนี่ยที่ใน YouTube ครับที่ลองแล้วก็เลยคิดว่าเอ๊ก็เหมือนกันตอนเช้ามาถามว่าทำไมต้องเอาแค่เพียง20กว่าคนก็เลยบอกว่ามันอยากให้ได้ใกล้ชิดและขยายทุกคนได้ความรู้ก็จริงฮะพอมาสัมผัสในวันนี้ทั้งวันก็รู้สึกว่าเราได้จริงๆแล้วก็เราสามารถถามอะไรก็ได้ฮะคือพูดคุยรู้สึกว่าความเป็นกันเองมันเกิดเหมือนกับห้องเรียนเล็กๆนะครับเหมือนกับถ้าคลาสเราเป็นทำกับเด็กมันก็ได้ก็รู้สึกว่าดีมากแล้วก็ตัวเองเกิดอะไรเยอะแยะมากมายเลยที่อยากจะทำณตอนนี้ฮะบนหัวนี่เต็มไปหมดเลยก็ขอบคุณจริงๆฮะครั้งต่อไปก็เหมือนกันถ้ามีอีกนะฮะจะติดต่อกับเอวเลยว่าจะสมัครมาอีกนะฮะแล้วจะพยายามลากเพื่อนๆที่โรงเรียนนะเพราะว่าให้มาสัมผัสตรงนี้ให้เยอะเพราะว่าผู้บริหารมองว่ามันเป็นแค่ตอนแรกก็ไม่ได้มานะครับพอไปส่งชื่อปุ๊บผู้บริหารบอกว่าไม่ใช่ครูแนแนวแต่ผมไม่ใช่ไม่เกี่ยวครูแนแนวเลยผมเป็นครูธรรมดาผมก็น่าจะไปได้เพราะผมอยู่กับเด็กเดี๋ยวเขาบอกนี่คือของกูเนี่ยผมบอกไม่เป็นไรเสาร์อาทิตย์ก็ชอบครับที่จัดเสาร์อาทิตย์เพราะผมไม่มาไม่เป็นไรผมมาเองค่ะสำหรับแนนนะคะครั้งนี้เป็นครั้งที่สองครั้งที่แล้วไม่ทราบว่าคุณหมอจำได้หรือเปล่าหนูร้องไห้เลยเพราะว่าหนูมาตามหาแรงจูงใจนะคะเพราะว่าท้อครูแนแนวต้องทำหน้าที่ครูคุณธรรมครูจริยธรรมครูพระพุทธศาสนามันปิดกั้นเด็กหมดค่ะเด็กเห็นหน้าเนี่ยนี่คือหลบหมดแล้วเวลาเข้าสอนคือเงียบอ่ะไม่ได้รับความร่วมมือเพราะว่าโหดนะเนี่ยประมาณนี้แต่จริงๆแล้วเนี่ยเป็นคนสนุกสนานก็เลยมาได้เทคนิคจากครูสอนคิดเอาไปปรับใช้อาทิตย์แรกไม่ได้ผลนะคะเพราะว่าเด็กยังงงเลยอาทิตย์ก่อนเราเป็นจริงค่ะเราเล่นอยู่คนเดียวไม่ได้ลองอีกรอบนึงอีกอาทิตย์นึงเริ่มตอบรับคือตอนนี้อ่ะไม่มีใครที่ไม่เอาหนังสือกับสมุดวิชาหนูมาเลย
ภูมิใจก็วันนี้ก็คือจะมาอีกก็รู้สึกว่าได้จริงๆขอบคุณมูลนิธิอีกครั้งค่ะค่ะก็ตอนสมัครก็เขียนว่าอยากได้อะไรที่แบบสามารถใช้กับปัจจุบันได้เพราะว่าเหมือนที่รู้มาหรือว่าที่เรียนมามันก็แบบบางทีมันก็เก่าไปแล้วซึ่งวันนี้ก็ได้จริงๆประสบการณ์หนูมีน้อยแล้วก็วันนี้สิ่งที่ได้ก็คือเป็นเรื่องที่แบบเออจริงๆบางทีเราน่าจะทำแบบนี้นะแต่ว่าเนื่องจากว่าเรายังไม่มีประสบการณ์ในการแก้ปัญหาเรามีแต่บทเรียนที่ได้รับค่ะก็ได้เห็นแนวทางจากพี่ๆหลายคนก็ขอบคุณมูลนิธิเหมือนกันขอบคุณโอกาสดีๆพื้นที่ดีๆคนดีๆแล้วก็บรรยากาศดีๆนะคะซึ่งสิ่งเหล่านี้เป็นสิ่งที่ดิฉันแสวงหาโดยเฉพาะการเรียนรู้เรื่องจิตซึ่งสมัยนี้เราตามเด็กค่อนข้างจะลำบากมากๆก็เลยคิดว่าโอกาสทำให้ได้รับการพัฒนาในวันนี้แล้วก็น่าจะเป็นการพัฒนาห้องเรียนของตัวเองเป็นห้องเรียนแห่งความสุขค่ะค่ะก็จริงๆไม่ได้คิดว่าจะได้เข้ามาร่วมกิจกรรมในวันนี้นะคะจริงๆอยากจะแค่มาขอสังเกตการเพราะว่าทำทีสิทธิ์เกี่ยวกับเรื่องนี้ค่ะสิ่งที่คาดหวังในการมาวันนี้ก็คืออยากจะก่อนคือจะต้องออกไปสร้างกลับไปสร้างโปรแกรมเพื่อเอาไปพัฒนานักศึกษาครูที่จะฝึกประสบการณ์วิชาชีพครูค่ะอยากให้เขามี growth mindset ก่อนที่เขาจะไปสอนเด็กของเขาเพื่อพัฒนาให้เด็กของเขากลายเป็น growth ด้วยก็เลยคิดว่าเออถ้ามีโอกาสได้ลงกระบวนการได้ลงกิจกรรมก็จะทำให้เราสามารถได้เรียนรู้กระบวนการและกิจกรรมต่างๆก่อนที่เราจะต้องไปออกแบบกระบวนการเองเพื่อที่พัฒนาเขาอะค่ะก็คิดว่าสิ่งที่ได้ในวันนี้ก็จะเอาไปประยุกต์แล้วก็เอาไปพัฒนาเพิ่มเติมให้กับที่เราจะสามารถเอาไปทำให้กับนักศึกษาของเราได้ค่ะขอบคุณค่ะครับผมน่าจะแปลกสุดเพราะว่าที่ลงทะเบียนไม่มีอาชีพไม่มีสังกัดเพราะว่าเป็นนักบวชแล้วก็เคยเป็นครูมาก่อนแล้วก็คิดว่าถ้าเกิดได้เจออันนี้ก่อนเนี่ยอาจจะไม่ไปเป็นนักบวชครับผิดหวังเคยผิดหวังกับระบบราชการครูมาทีนึงครับแต่ว่าก็พอมองแล้วเรามีความรู้สึกว่าสิ่งที่เราได้เนี่ยทำเพื่อเด็กแล้วสิ่งนี้มันเอาไปพัฒนาเด็กได้แล้วช่วยเด็กนอกจากพัฒนาเขาด้านการเรียนแล้วมันพัฒนาด้านความคิดได้ด้วยแล้วก็แต่ก็ยังกลับไปทำงานทุกวันนี้ก็ยังทำงานกับเด็กอยู่เหมือนกันครับก็คิดว่าคงใช้ได้แล้วก็ใช้ได้ทางศาสนาได้ด้วยไม่ใช่เพียงแค่เรื่องของการเรียนการสอนในห้องเท่านั้นค่ะก็ไม่เคยเข้าร่วมประชุมสัมมนาอะไรแบบนี้เลยค่ะเคยแต่นั่งแล้วก็ดู PowerPoint อะไรค่ะเพราะที่มาเนี่ยก็คือน้องที่เป็นครูแนะแนวเขาบอกว่าหนูจะไปอันนี้หนูอยากไปมากเลยคราวนี้หัวหน้ารู้หัวหน้าก็เลยบอกว่าให้ทางแผนกเนี่ยสมัครไปให้หมดเลยแล้วก็ทำไมมันสมัครยากจังต้องถ่ายอะไรนะบัตรประชาชนด้วยอะไรเงี้ยก็ถามก่อนทำยังไงอะไรเงี้ยเราก็บอกหมดเลยพอเราก็บอกว่าโอเคเดี๋ยววันที่21เขาจะประกาศผลก็ลืมดูวันที่อะค่ะเขาก็ส่งกันมาบอกว่าเนี่ยได้มาคนเดียวนะทุกคนก็งงฮะทำไมเขาเอาแค่25คนแต่ก็พอเห็นบรรยากาศแบบนี้ก็เข้าใจแล้วค่ะแล้วก็ชอบมากแล้วก็อยากให้ครูที่โรงเรียนมาด้วยแล้วก็หัวหน้าก็บอกว่างั้นส่งตัวแทนไปนะให้กลับไปเนี่ยไปถ่ายทอดด้วยแล้วก็อย่าลืมเรื่องเขาคอยด้วยนะก็อยากจะให้ผู้เข้าเรียนเนี่ยทำกิจกรรมอย่างที่ทางวิทยากรให้ทำมากๆค่ะบางทีเราสอนไปวันๆเราไม่ลืมคิดกันตรงนี้ค่ะก็ขอบคุณมากๆค่ะค่ะก็ครั้งนี้เป็นครั้งที่สองแล้วนะคะที่มีโอกาสมาตรงนี้ครั้งแรกเป็นโซเคติกนะคะซึ่งเป็นการอบรมที่ไม่เหมือนการอบรมที่เคยได้รับจากการเป็นครูไม่ว่าจะเป็นอบรมที่เคที่สพฐที่ไหนซึ่งคนเยอะแต่ตรงนี้มันเหมือนเป็นครอบครัวเล็กๆเราทุกคนมีโอกาสได้คุยกันได้แชร์กันแล้วก็คิดว่าครั้งแรกที่มีโอกาสมาเนี่ยอยากมาอีกมากๆมีความรู้สึกว่ามันเป็นการอบรมที่แตกต่างแล้วก็มันใช้ได้จริงเราไม่ต้องรอคือระบบข้าราชการเนี่ยมันต้องผ่านผู้บริหารแต่ตัวเนี้ยหรือ growth mindset เนี่ยหรือ socratic เนี่ยเราใช้ได้กับครอบครัวลูกสามีก็ได้นะคะหรือคนเราพัฒนาเด็กได้โดยไม่ต้องผ่านผู้บริหารเลยในส่วนแบบนี้คือเราทำของเราได้เลย
จริงๆแล้วมีความรู้สึกภูมิใจนะคะแล้วก็ดีใจมากที่มีโอกาสรู้จักสถานที่แห่งนี้มูลนิธินี้ทุกคนเป็นกันเองเริ่มจากยามที่หน้าประตูเลยนะคะคือ เหมือนมันนอกมาไกลนะคะแต่ที่ยามใจดีมากเลยนะคะก็มัวแต่จะถ่ายรูปได้รถจักรยานก็จะมันจะชนนะคะ ขอบคุณทุกท่านขอบคุณน้องเอ๋ยขอบคุณทุกท่านนะคะขอบคุณครอบครัวนี้วันนี้มีความสุขมากๆเลยค่ะขอบคุณค่ะก็เมย์ก็มาครั้งที่2แล้วนะคะมารอบเดียวกับพี่มดแล้วก็กับตายแล้วก็น้องสันด้วยนะคะรอบแรกมาเป็นครูสอนคิดเห็นชื่อหัวข้อตอนที่จะมาเครียดคือครูสอนคิดที่จะมานั่งคิดอะไรเยอะแยะมากมายหรือเปล่าแล้วก็พอเข้ามาในสถานที่ก็งงอีกกับจัดสถานที่แบบนี้เหมือนการนั่งสัมมนาแต่พอได้คุยกับพวกผู้เข้าอบรมด้วยกันกลายเป็นว่าเหมือนเรารู้จักกันมาก่อนนะคะคือทุกคนเหมือนถูกคัดกรองแล้วว่าเป็นคนที่แบบพูดมากพูดออกความคิดเห็นหนูกลับไปโรงเรียนเนี่ยหนูเขาถามผู้อำนวยการถามรองผู้อำนวยการถามว่าไปบ้านมั่งหนูเลยบอกเลยว่าไม่พูดค่ะคืออยากให้ครูที่โรงเรียนมาอบรมมากเลยเพราะว่าการที่แต่ละคนจะพูดหรือแสดงความคิดเห็นออกมาเนี่ยบางคนเหมือนถ้าไม่รู้จักกันเราจะไม่กล้าแสดงตัวตนที่จริงแท้จริงออกมาแต่พอปกติแล้วเจเนี่ยเป็นคนสนุกสนานแต่เวลาพูดวิชาการหรือพูดที่มีสาระเนี่ยเราจะค่อนข้างแบบกลัวว่าเราพูดผิดหรือว่าไม่ถูกต้องตามที่คนอื่นเขามีความรู้หรือเปล่าแต่พอมาที่เนี่ยเราได้แสดงความคิดเห็นแล้วก็ได้แลกเปลี่ยนกับคนอื่นๆในบางเรื่องที่เราไม่รู้เขารู้เราไม่รู้ไปบางเรื่องเรารู้เขาไม่รู้เงี้ยเวลาทำกิจกรรมกลุ่มก็ได้แชร์ได้อะไรแล้วก็สร้างความสัมพันธ์กันไปด้วยในผู้เข้าอบรมด้วยกันนะคะก็ได้ลองเอาไปใช้กับนักเรียนแล้วสนุกมากก็คือโปกับคอนคือนั่งเล่นกันเองก็มีค่ะกับครูด้วยกันไม่มีอะไรทำมาเล่นกัน เล่นกันแล้วก็ตีกันกับครูด้วยกันนี่แหละค่ะก็ เลยบอกว่าเนี่ยที่เล่นกันเนี้ยคือไปอบรมมานะเขาก็ไม่คิดว่าอบรมครูสอนคิดจะมีกิจกรรมนี้ด้วยเหรอเอามาใช้ได้จริงๆหรอพอใช้เสร็จแล้วก็เลยครูคนนี้ก็เลยเอาไปลองใช้ต่อเขาก็บอกว่าก็สนุกดีนะกับนักเรียนที่ลองใช้ด้วยกันก็ขอบคุณมูลนิธิแล้วก็ขอบคุณทุกคนนะคะขอบคุณมากค่ะก็ในส่วนของสายนะคะอย่างที่พี่มดกับเจตบอกว่าเรามาเจอกันแต่ตอนครูสอนคิดแล้วก็มีความตั้งใจว่าจะต้องมาเข้าหัวข้อนี้ให้ได้เพราะจากประสบการณ์คราวที่แล้วมันทำให้เรากลับไปทำอะไรต่อได้จริงแต่มาครั้งนี้มันอาจจะต่างจากคราวที่แล้วคือเราเริ่มโกรธจากตัวเราก่อนสิ่งที่ต่ายได้วันนี้คือต่ายได้แผนที่จะเอากลับไปทำอะไรให้ตัวเองเพิ่มขึ้นจากที่เมื่อเช้าว่าเราพักคือแต่ตอนเนี้ยคือเรารู้แล้วว่าเราจะไม่พักแล้วมันเริ่มได้เริ่มแคบวันนี้เย็นนี้หรือพรุ่งนี้ค่อยๆเริ่มไปแล้วมันจะค่อยๆโตไปเรื่อยๆซึ่งคิดว่าตรงเนี้ยมันสามารถเอาไปทำกับเด็กได้จริงๆเหมือนกันค่ะก็ต้องขอบคุณอีกครั้งเหมือนกันค่ะโบสนะครับก็รู้สึกว่าวิธีการที่ได้มาเรียนรู้เรื่องโกรธไมด์เซตในวันนี้นะครับเป็นประโยชน์กับงานที่ทำอยู่มากครับคือโบสก็เป็นฟาซิลิเทเตอร์นะครับไม่ได้เป็นหมอตานะครับก็จัดกระบวนการการตรวจสอบครับก็ในทุกๆครั้งที่เราทำเวิร์กช็อปมันก็จะมีเป้าหมายของครั้งนั้นๆเนาะแล้วก็ก่อนหน้านี้ก็จะพยายามไปให้ถึงจุดที่เราตั้งใจไว้เนี่ยถือว่าการแบ่งขั้นย่อยๆและเน้นกระบวนการเรียนรู้ไประหว่างทางก็เป็นอีกทางเลือกหนึ่งที่เราเอาไปปรับใช้ได้ในนามผมด้วยว่าอันนี้เป็นทางเลือกใหม่ที่การเรียนครับขอบคุณมากครับก็ส่วนตัวนะคะก็รู้สึกดีใจและขอบคุณโอกาสมากเนื่องจากเป็นตัวสำรองค่ะ คือตอนเขาประกาศรายชื่ออ่ะไม่มีชื่อก็รู้สึกว่าเสียใจก็เลยอ่ะปวดคิวว่าวันที่หนึ่งว่างละไม่มีอะไรแต่พอเขาโทรไปวันจันทร์ยังว่างไหมคะมารับไหมไปค่ะ ไม่รู้อะไรไปค่ะก็คือขอบคุณโอกาสที่ให้มาแล้วก็คือความรู้สึกอยากเป็นกบนอกกะลาเพราะว่าเวลาเราอยู่ในนั้นเราคิดว่าเราเจ๋งเราพาวอยู่ในมหาลัยแต่ความจริงข้างนอกอ่ะตรงกลางข้างนอกที่แบบนอกจากที่มหาลัยอบรมให้เราหรือว่าที่เราไปเรียนเวลาเรามีอย่างเงี้ยมันมีอะไรอีกบ้างแล้วที่พูดเยอะเพราะว่าดีใจที่เมืองไทยมีแบบนี้สักทีที่แบบ
เหมือนมีตรงกลางที่ใครก็ได้มาเรียนใครใฝ่รู้ใครใฝ่เรียนใครอยากออกนอกตารางแล้วออกมาเรียนแล้วก็กระโดดมาจากที่ไหนก็ได้ไม่จำกัดว่าแรกๆเขาเขียนว่าโรงเรียนเนาะรับสมัครครูโรงเรียนที่มหาลัยอ่ะแล้วกูพยายามแฝงแล้วว่าลองเว้ยก้นใหม่เสร็จนิดนึงลองเว้ยถ้าไม่ให้ก็ค่อยว่ากันก็เขาให้แอดก็ใส่ข้อมูลจริงแล้วมหาลัยก็มหาลัยเนาะแต่พอมาเห็นตอนเช้าเป็นมหาลัยเขาโอเคเขาให้เราได้ทุกคนไม่ใช่เฉพาะแค่โรงเรียนคือสิ่งที่บอกว่านอกกะลาก็เพราะว่าคือเราคิดว่าเราเจ๋งไปอยู่ในกะลาเราอะแต่จริงๆแล้วข้างนอกมันมีอะไรที่เราพัฒนาตัวเองได้แล้วพอมาเรียนนะคะคือชอบกิจกรรมอย่างที่บอกเลยคือมันได้กับตัวเองก่อนเลยคือโกจากตัวเองอะตัวเองเป็นได้หรือยังพอฟังแล้วไอ้คำมาทำไมเพราะอะไรไอ้ที่พลาดโอ้ยหมดเลยอะไรอย่างเงี้ยค่ะก็เลยรู้สึกว่าได้เห็นในจุดที่เราพลาดกับจุดที่เราจะพัฒนาแต่ที่สำคัญคือคิดว่ามันน่าจะมีถ้าเราพัฒนาได้ลูกศิษย์เราคือกูก็ชอบทำอะไรกับเด็กๆอยู่แล้วแล้วมันมีแค่คนหยิบมือเดียวเวลาในมหาลัยมันจะมีแต่สอนใช่ไหมแล้วพอเราทำหน้าที่ทำงานทำวิจัยมันจะโดนบีบด้วยเอกสารและ QA คนที่ทำกับเด็กอ่ะมันจะน้อยแต่ถ้าเกิดเราไม่มีเครื่องมืออ่ะเราก็จะสะเปะสะปะมวยวัดอะค่ะแต่พอมาวันนี้มาฟังอาจารย์สอนใน Gmap อะก็เลยถามว่าเอ้ยมันต่างกับคอนซอลไหมแต่ถ้าเกิดเป็นอย่างเงี้ยมันรู้สึกมันง่ายแล้วมันไปเคลื่อนอะดีกว่าไปขุดอะรู้สึกชอบเพราะว่าเฮ้ยเรารู้ว่าเออนะไอเด็กตกซ้ำซ้อนเนี่ยไอคุยเราคุยกับเขายังไงอะไรอย่างเงี้ยเออแล้วก็ไม่ต้องเขาเรียกเหมือนกับเวลามันแบบแลปอัพแล้วรู้ว่าจะมูฟไปยังไงคือขอบคุณที่มีการอบรมดีๆอย่างนี้ซึ่งมันเป็นของเมืองไทยคือเฝ้ารอจริงนะคะหนูเฝ้ารอเพราะหนูรู้แบบฝรั่งหรือว่ารู้แบบพอเราได้ฟังมุมอื่นๆเรารู้มาแต่ว่าที่เนี่ยมันมีแล้วที่เมืองไทยเรารู้สึกว่าดีใจที่มันเกิดขึ้นแล้วที่แบบทำให้พวกเราทำให้กลุ่มคนที่พัฒนาเพราะเราอยากไปทำให้เราเด็กอีกเราไม่รู้ว่าเราจะอยู่ในระบบเอาจริงๆนะหนูตอนแรกหนูเบื่อ แต่ถามหนูก็ยังมีความหวังอะไรอย่างเงี้ยก็เลยคิดว่าวันนี้ลองออกมาดูออกมานอกกลาดูคนอื่นเขายังทำกันเลยเขายังมีความหวังเขาก็ยังสู้อะไรเงี้ยหนูคิดว่าหนูก็ต้องกลับไปทำให้มหาลัยเราได้บ้างเหมือนกันขอบโอเคจริงๆก็เป็นตัวสำรองของคุณปุ๊กนะคะก็ได้รับดีใจที่ได้รับโอกาสมาเหมือนกันวันนี้ที่ชอบมากๆก็คงจะเป็นเรื่องของกระบวนการที่แบบน้องๆที่ทุกท่านวางแผนกระบวนการแล้วแบบมันเห็นความคือเราไม่ได้มาแค่นั่งฟังอย่างเดียวแต่ว่าได้ลองทำได้แลกเปลี่ยนได้คิดอะไรเงี้ยชอบกระบวนการที่จะมองใช้มากๆแล้วก็คิดว่าจะเอาไปใช้กับนักศึกษาที่ทำโครงการอยู่นะคะขอบคุณมากๆจะบอกว่าจริงๆแล้วที่สมัครมาเนี่ยมีน้องคนหนึ่งเขาเป็นคนนำมาบอกว่าที่ลองมาสมัครอันนี้น่าสนใจแล้วก็เห็นเหมือนคุณปุ๊กว่ามีของโรงเรียนแล้วก็ลองดูเหมือนกันไม่สมัครก็ไม่ได้อยู่แล้วงั้นเราก็ลองสมัครดูเผื่อได้แต่คนที่ชวนเราไม่ได้ก็เลยว่าเราอุตส่าห์ได้มาสมัครมา3คนค่ะได้มาคนเดียวน้องก็บอกว่าให้ความหวังพี่ไปนะคะแล้วเอามาเผยแพร่ด้วยก็เลยกลายเป็นว่าโดนคาดหวังว่าจะต้องเอากลับไปเผยแพร่สไลด์เช่นกันค่ะแล้วก็ทีนี้ว่าก็ถ้าจากที่ก่อนมาเนี่ยก็คือไม่ค่อยรู้อะไรแล้วก็ไม่ค่อยรู้อะไรเลยในเรื่องอย่างนี้ก็ไปลองหาสไลด์ดูก่อนว่าเอ๊ะเขาพูดเรื่องอะไรนะ Growth Mindset เอ้ยอันนี้อ้ออย่างนี้อย่างนี้เขาคิดอย่างนี้อะไรอย่างเงี้ยทีนี้ก็เลยลองมาฟังดูว่าแล้วที่นี่จะเป็นยังไงก็ต้องยอมแล้วว่าในส่วนตรงนี้ก็คือได้มาเห็นวิธีการกระบวนการแล้วก็คิดว่าจะนำเอาไปใช้แล้วก็คงจะไปแบ่งปันกับที่ทำงานเพื่อที่ว่าจะได้เอาไปใช้กับเด็กเพราะว่าเด็กเราก็บางทีเด็กก็ไม่กล้าคุยกับเรานะคะแล้วก็เราก็จะหาวิธีการที่จะไปคุยกับเขาเพราะว่าทุกครั้งก็จะเกิดปัญหาว่าไปคาดหวังเหมือนกับว่าอันนี้ผิดอันนี้ไม่ได้อันนั้นอะไรอย่างเงี้ยไปหาสาเหตุแบบที่เจออันนี้ก็จะได้เป็นแนวคิดว่าจะเอาไปใช้ยังไงมากขึ้นนะคะก็ต้องขอขอบคุณมูลนิธิที่เลี้ยงทั้งขนมอาหารแล้วก็ยังให้เรามาตรงนี้อีกนะคะขอบคุณมากมากค่ะหนูเพิ่งเรียนจบมานะคะ
พอดีได้ทำงานอยู่ที่วิทยาลัยเทคโนโลยีโควันดีเป็นน้องใหม่ก็ต้องขอบคุณก่อนนะคะที่มีเทคนิคหรือว่ากระบวนการดีๆซึ่งหนูจะเอานำกลับไปใช้ที่วิทยาลัยนะคะแล้วก็วันนี้จริงๆเป็นคนพูดเยอะแต่ว่าวันนี้ที่ไม่พูดเพราะว่าบอกตรงๆว่ามาลอกความคิดพี่ๆแล้วก็ดีใจอย่างนึงคือหนูมาแชร์ประสบการณ์กับพี่ๆบางท่านแล้วก็ได้ความคิดแง่คิดบวกๆกลับไปหนูก็จะจากมีความทุกข์อยู่แล้วไงคะด้วยความที่ว่าเราเป็นเด็กใหม่แล้วน้องใหม่การทำงานมันเครียดอย่างเงี้ยหนูก็เลยมาเอาตัวเนี้ยเป็นที่ตั้งว่าถ้ามาเจอพี่ๆหรือเจอครูบางท่านเขาจะสามารถแนะนำหรือเปลี่ยนแง่คิดแง่บวกให้กับหนูได้แล้วก็ขอบคุณสถานที่ดีๆอาหารก็อร่อยแอร์ก็เย็นห้องน้ำก็เย็นขอบคุณมากๆเลยนะคะของผมคงต้องบอกว่าจริงๆชีวิตเรียนรู้มาตลอดนะครับแต่ทุกห้องเรียนนะครับจะมีคุณครู1คนผมเคยเจอเต็มที่คุณครู4คนนะครับอยู่ดีๆหลุดไปอยู่ในห้องเรียนที่เป็นผมเป็นครูช่างนะครับและเทคนิคพิชบูรณ์สอนช่างยนต์หลุดไปเรียนกับอาจารย์สอนภาษาอังกฤษทางคลาสเป็นอาจารย์ภาษาอังกฤษหมดแล้วก็ฝรั่ง3คนครูภาษาผู้คนไทย1คนเขาไม่พูดไทยกันเลยเราก็มองทำไมมีครูทั้ง3คนตลอดชีวิตที่เรียนมาเต็มที่ก็มีครูยืนแล้วก็เลคเชอร์ซึ่งเดี๋ยวนี้มันก็เป็นอย่างนั้นอยู่แต่พอมาห้องนี้มันคือที่เป็นห้องที่เรียนรู้จริงๆนะครับเพราะทุกคนคือประสบการณ์ทุกคนคือความรู้มันมาต่อยอดมันได้มากกว่าคำว่านั่งเรียนนะครับทุกสิ่งที่ได้ยินมันคือประสบการณ์ของเราและประสบการณ์ที่ต่อยอดเพิ่มขึ้นนะครับต้องขอบคุณทุกท่านแล้วก็ขอบคุณทางมูลนิธิและทีมงานด้วยนะครับผมครับก็ขอบคุณก่อนเลยค่ะเลือกสำหรับที่เป็นตัวเลือกมาในการออกสัมมนาครั้งนี้ความจริงชอบอาหารมากค่ะอาหารอร่อยแล้วก็ขอบคุณความรู้แล้วก็ประสบการณ์ของทุกๆคนด้วยค่ะที่แชร์โดยส่วนตัวแล้วความจริงชอบแนวคิดในการสอนเด็กแบบนี้อยู่แล้วเพราะเคยสอนฝรั่งมาก่อนเพราะก็คือจะใช้รูปแบบนี้ในการสอนฝรั่งเสมอแต่ว่าพอมาสอนนักเรียนไทยปั๊บมันกลายเป็นว่ามันยากที่จะทำมันยากที่จะนำไปใช้ในห้องเรียนก็เลยเชื่อว่าถ้ามีโอกาสได้มาอบรมครั้งนี้จะสามารถนำความรู้เรื่องนี้ไปต่อยอดกับความคิดที่เราเชื่อว่ามันดีกว่าการจดอย่างนั้นนะคะเชื่อว่านักเรียนสามารถนำได้ประสบจะได้ความรู้ได้เต็มที่มากกว่าพร้อมทั้งสนุกด้วยนักเรียนชอบที่จะสนุกมากกว่านั่งเฉยๆแล้วจดอันนั้นคือความเชื่อส่วนตัวนะคะก็เลยเชื่อว่าสิ่งนี้สามารถเอาไปช่วยได้เยอะเลยค่ะในห้องเรียนก่อนอื่นก็ต้องขอบคุณนะคะท่านวิทยากรแล้วก็ทีมงานด้วยนะคะที่จัดกิจกรรมดีๆนะคะให้กับพวกเรานะคะแล้วก็จริงๆก็สมัครมาด้วยแต่ว่าก็ไม่มีชื่อเลยไม่ติดตัวสำรองด้วยแต่ทีน้องเอ๋ยโทรไปตามมาเพราะว่าได้เจอกับพี่เจ้าหน้าที่ของมูลนิธิที่ออกงานที่มศวนะคะแล้วก็จริงๆแล้วเป็นอาจารย์สอนนิสิตครูค่ะก็เราก็พบว่านิสิตอะค่ะมีค่อนข้างความคิดที่เป็นฟิกทีเดียวคือเขาจะบอกว่าเขาไม่เก่งพอทำแค่นี้แหละซึ่งเรารู้สึกว่าคนที่จะเป็นครูที่จะไปดูแลเยาวชนของชาติเนี่ยไม่ควรที่จะเป็นแบบนี้ค่ะเราก็เลยคิดว่าถ้าเราได้มาคือจริงๆไม่เคยรู้จักคำว่า growth mindset แต่ว่าเคยไปดูงานจุฬา Expo ค่ะแล้วมันก็มีตรงนี้ขึ้นมาแล้วก็คิดว่ามันแบบมันค่อนข้างดีแล้วมันน่าจะเป็นประโยชน์กับนิสิตครูก็อยากจะให้เอามาเรียนรู้ก่อนเพื่อที่เอาไปเผยแพร่อีกทีนึงค่ะซึ่งจริงๆแล้วพอดีเราก็เคยถามนะคะแบบว่าเขาแล้วก็มีปัญหาอะไรเงี้ยค่ะเราก็พยายามจะคุยกับเขาแต่ว่าทุกครั้งมันจะกลายเป็นคุยทุกทีใช่ไหมคะมันเลยประมาณว่าเด็กๆก็เลยเราอาจจะไม่ได้ช่วยทำให้เขาพัฒนาได้ตรงจุดค่ะแต่ว่าจากการอบรมครั้งนี้ก็น่าจะทำให้เรามีวิธีในการปรับนะคะแล้วก็เพื่อทำให้เด็กๆเนี่ยเปิดใจกับเราหรือว่าช่วยกันมองถึงเป้าหมายแล้วก็ในลักษณะของการพัฒนาตัวเองเนี่ยค่ะให้กับพวกเขาได้ดีขึ้นค่ะก็โชคดีมากครับที่ได้รับเลือกขึ้นมาอะไรประมาณนี้ก็วันนี้ได้ประโยชน์หลายอย่างเลยครับสิ่งที่
ที่ดีมากๆก็คือมันได้เครื่องมือครับกลับไปทำงานต่อกับเด็กนะครับในการพัฒนาเด็กทั้งมิติภายในแล้วก็มิติภายนอกอะไรประมาณนี้เพื่อให้เด็กๆเกิดการเรียนรู้เพื่อการเปลี่ยนแปลงต่อไปและนอกจากได้เครื่องมือที่ใช้กับเด็กแล้วยังได้เครื่องมือที่ใช้กับตัวเองนะครับวันนี้คุณหมอพาเราเข้ามาสังเกตดูครับว่าตัวเราเองเป็นยังไงนะครับนอกจากสังเกตดูตัวเราเองแล้วยังได้สังเกตคนรอบข้างสังเกตสังคมสังเกตระบบสังเกตสื่อสังเกตทุกสิ่งทุกอย่างที่มันเกิดขึ้นอะไรประมาณนี้แล้วก็ทำให้เรามีความเข้าใจมากขึ้นเมื่อเข้าใจมากขึ้นเราก็สามารถบริหารจัดการตัวเราเองได้ดีมากขึ้นเมื่อเราบริหารจัดการตัวเราเองได้ดีมากขึ้นก็จัดการชั้นเรียนได้ดีมากขึ้นอะไรประมาณนี้นี่คือสิ่งที่แบบว่ามันดีมากแล้วนะครับแล้วก็มันได้โจทย์หลายอย่างในการบ้านหลายอย่างเพื่อที่จะนำไปคิดแล้วก็นำไปพัฒนาต่อมากมายอะไรอย่างเงี้ยก็อย่างนั้นคุยกันเล่นๆอยู่เลยบอกว่าเนี่ยเพิ่งมาสังเกตเห็นนะว่าในสื่อบางสื่อเนี่ยมันมีการปลูกฝังโค้ดMindsetเข้าไปเช่นในการ์ตูนในวรรณกรรมหรือว่าในเกมที่เราเล่นกันอยู่ทุกวันเนี่ยอะไรประมาณนี้อนาคตอาจจะมีงานวิจัยออกมาก็ได้นะว่าการเล่นเกมเป็นการพัฒนาโค้ดMindsetหรืออะไรเงี้ยมันมีแล้วอะไรเงี้ยน่าสนใจดีเหมือนกันก็เดี๋ยวจะได้กลับไปดูมากขึ้นอะไรเงี้ยครับแล้วก็ที่สำคัญที่สุดเลยสำหรับวันนี้ก็คือได้ของขวัญครับของขวัญกลับไปพัฒนาตัวเองนะครับก็ของขวัญชิ้นนี้มันสำคัญมากก็คือมันทำให้เราเข้าใจตัวเองมากขึ้นและทำยังไงจะให้เราเปลี่ยนแปลงตัวเองได้ดีมากขึ้นก็อยากจะบอกว่าทุกครั้งที่เจอคุณหมอเขาจะได้การบ้านกลับมาทุกครั้งเลยอะไรเงี้ยครับก็ขอบคุณคุณหมอครับขอบคุณมูลนิธิขอบคุณทุกคนที่นี่ด้วยครับที่มาแลกเปลี่ยนเรียนรู้กันสำหรับปุ้งนะคะก็ครั้งนี้เป็นครั้งที่สองนะคะครั้งแรกก็จะมาสุขติกนะคะก็ติดใจทุกสิ่งทุกอย่างการกลับมาครั้งนี้เหมือนกลับมาเยี่ยมบ้านมาเจอญาติพี่น้องกันเหมือนมาคืนสู่เหย้านะคะความรู้สึกประมาณนั้นแต่บนความสุขตรงนั้นนะคะสิ่งที่เราได้มากในวันนี้ก็คือเรื่องของหลักสูตรโรมาเซตตัวนี้นะคะซึ่งทุกครั้งที่กลับมาที่นี่ก็มักจะได้สิ่งดีๆกลับบ้านเหมือนกันนะคะแล้วก็จะบอกว่าเป็น FC ของเพจนะคะเป็น FC ของเพจศูนย์จิตวิทยาการศึกษาจะเช็คเข้าเพจเยอะมากกว่าแฟนคลับคนอื่นๆต้องไปติดตามถ้าเคยจะติดตามเรื่องราวความเคลื่อนไหวของเพจอยู่เสมอนะคะแล้วก็ไปแอบโหลดมาด้วยนะคะแอบโหลดที่เพจก็จะมีอะไรดีๆแล้วก็ลิงก์ไปก็จะเก็บแล้วก็บันทึกไว้นะคะแล้วก็มอบสิ่งดีๆเนี่ยส่งต่อให้กับเพื่อนๆอยู่เสมอนะคะก็ขอบคุณศูนย์จิตวิทยาการศึกษานะคะมูลนิธิยุวสถิรคุณคุณหมอต๊อกนะคะน้องแจนน้องซันนะคะน้องเอ๋ยแล้วก็ทีมงานทุกคนนะคะที่ให้การต้อนรับนะคะแล้วก็ดูแลพวกเราอย่างดีบนความโชคดีนี้นะคะเราก็คงจะได้มีโอกาสกลับมาพบกันใหม่นะคะขอบคุณทุกคนท่านทีมงานก็ต้องขอขอบคุณทุกคนด้วยนะฮะทีนี้เดี๋ยวเราจะมีบรรยายพิเศษที่จัดหัวหน้าเราเองท่านอุตส่าห์มาคนสาวก็เดี๋ยวถ้าทำความรู้จักกันเองแล้วกันนะครับโอเคขอบคุณสำหรับทุกท่านนะครับสวัสดีค่ะเดี๋ยวจะใช้10 นาที 10 นาที 10 นาทีนะใช่ถ่ายรูปค่ะ1 ใน 3มันมีเทคนิคอันหนึ่งนะเขาเรียกว่าเทคนิค1 ใน 3ซึ่งจะมีการอบรมทั้งวันแบบนี้ด้วยเราเสนอว่าครูเนี่ยควรจะ1 ใน 3อาจจะพูดเลคเชอร์1 ใน 3เป็นสุคราติกถามตอบแล้วก็1 ใน 3เป็นกรุ๊ปแอคทิวิตี้เพราะว่าถ้าทำแอคทิวิตี้ทั้งวันเนี่ยผมว่าเบื่อเด็กไม่ได้เรียนเลยหรือทำเดลเลคเชอร์ทั้งวันก็เบื่อที่ตอนนี้เบื่อแล้วพักหนึ่งเดี๋ยวผมจะ1 ใน 3ก็จะพูดก่อนนะแล้วก็1 ใน 3ก็เป็นจะมีแอคทิวิตี้ก็ประมาณ10 นาทีแล้วก็อีก10 นาทีสุดท้ายจะให้ดูวิดีโอตัวอย่างของเด็กที่เขามี growth mindset นะเริ่มเลยตอนนี้เนื่องจากเป็นครูเยอะแล้วประเทศไทยบ้าคำนี้กันเยอะจนแทบจะใบปาดหน้าแล้วผมเองเนี่ยไม่ได้พูดเรื่องนี้มานานจนทั้งทนไม่ไหวก็เลยต้องออกมาพูดละคือไปที่ไหนก็ได้ยิน40ใช่ไหมรู้มันแปลว่าอะไรไทยแลนด์คือไทยแลนด์4.0เนี่ยใครเคยเข้าร่วมโครงการอะไร4.0บ้างยกมือฮะ
ไปบรรยายให้ไปบรรยายหรือผู้เชิญไปฟังเคยเข้าอบรมสเต็มเขาเออเขา 4.0 เองใช่มั้ยใช่ค่ะ 4.0 เนี่ยมันมีที่มาคือเราต้องดูประวัติศาสตร์มันมีที่มาจากเมื่อประมาณ2011ในงานนึงที่เป็นที่เยอรมันแฮนโนเวอร์เมืองแฮนโนเวอร์เขามีเทรดแฟร์เนี่ยเยอรมันเขามีความตั้งใจว่าเขาจะต้องปฏิวัติอุตสาหกรรมเขาก็เรียกว่าอุตสาหกรรม 4.0 ฟังดีๆนะปฏิวัติอุตสาหกรรมพอดีเมืองไทยเนี่ยเราได้รองนายกชื่อดร.สมคิดกับรัฐมนตรีซึ่งตอนนี้เป็นรัฐมนตรีประจำสำนักชื่อดร.สุวิทย์ทั้งคู่เป็นลูกศิษย์ของฟิลิปกอตเลอร์ซึ่งสอนที่แคลล็อกยูนิเวอร์ซิตี้ก็เขียนตำรา Marketing 3.0 และล่าสุดก็ Marketing 4.0ก็เลยเอา 4.0 มาเพื่อกระตุ้นให้คิดแต่ตอนนี้มันโม่ไปหมดแล้วไม่รู้ใครแปลว่าอะไรเนี่ยอะไรที่ดีๆก็ 4.0 ถูกไหมตอนนี้เชื่อมไปหมดเลยอะไรดีๆ 4.0 คน 4.0 อะไรนะทุกอย่าง 4.0 หมดอ่ะนะวันก่อนก็มีเศรษฐกิจพอเพียง 4.0 ก็ไม่รู้แปลว่าอะไรทั้งนั้นอ่ะ 4.0 มี 4.0 ตัวเยอะแยะไปหมดเลยนะนะทีนี้อย่างนี้มันเริ่มที่มาอย่างนี้ต่อในสไลด์แผ่นคือจริงๆประมาณคือเมื่อก่อนมนุษย์เนี่ยเขาก็พยายามก็อยู่ด้วยกันใช่ไหมจะมีการสร้างอุตสาหกรรมอะไรก็ยังใช้แรงงานคนจะสร้างอะไรใหญ่ๆอย่างพีระมิดเนี่ยก็เราก็รู้ว่าต้องอาจจะใช้รอกใช้อะไรแต่ยังไงก็ใช้พลังคนจนถ้าประมาณ178กว่าๆ780อะไรเนี่ยมันมีเครื่องจักรไอน้ำสตีมเอนจินพอมันเกิดขึ้นเนี่ยคราวนี้แหละมันก็มีรถไฟการขยายตัวของเขาเรียก mechanical power คือจริงๆก็คือเพิ่มพลังกล้ามเนื้อแหละจากที่เป็นพลังมนุษย์เนี่ยก็กลายเป็นพลังของเครื่องจักรแต่เครื่องจักรตอนนั้นนี่เป็นเครื่องจักรที่ใช้พลังกลไกทั้งนั้นไอ้น้ำแล้วทุกครั้งที่มีการเปลี่ยนแปลงของเขาเรียกการปฏิวัติอย่างนี้การปฏิวัติอุตสาหกรรมก่อนหน้านั้นหมื่นปีที่แล้วนี่ปฏิวัติเกษตรทุกครั้งที่มีการปฏิวัติอะไรที่ทำให้มนุษย์อยู่สบายขึ้นและมีเวลามากขึ้นเนี่ยสิ่งที่เกิดขึ้นเสมอก็คือพลเมืองเพิ่มมันว่างมากมันคงผสมพันธุ์กันก็คงเป็นไปได้จริงๆนะแล้วมันก็เพิ่มนะพอเพิ่มมันก็มีปัญหาเพิ่มเพราะฉะนั้นจากรถจักรซึ่งมนุษย์เราเดินเมื่อก่อนโรมันกว่าจะตีแต่ละเมืองเนี่ยเวลาเอ็มเพอเรอร์เขาสั่งไปรบเนี่ยไม่ได้เห็นหน้าหรอกกลับมามันก็มีการขยายเมืองมีรถไฟฟ้าเอ้ยมีไฟมีรถไฟจากนั้นจนกระทั่งไปปลายปีศตวรรษที่19เนี่ยก็เกิดการค้นพบไฟฟ้าเกิดขึ้นนะไฟฟ้าเกิดขึ้นก็ยิ่งทำให้พลังกลเนี่ยแข็งแกร่งขึ้นเร็วขึ้นรถในครั้งนี้มันวิ่งได้ในครั้งนี้มีรถเวลาโรงงานก็มี assembly line มีส่งคือพูดง่ายทุกอย่างมีประสิทธิภาพมากขึ้นอันนี้ก็เรียกว่ามีการปฏิวัติอุตสาหกรรมครั้งที่สองอันนี้เป็นสากลนะที่ผมมาเล่านี่คือนักประวัติศาสตร์เขาถือว่าอันนี้คือสตอรี่ที่น่าฟังก็มีการเปลี่ยนแปลงแบบชิฟต์จริงๆอันนี้ก็เป็นที่มาปฏิวัติครั้งที่สองพอไปเป็นมาเนี่ยมนุษย์สังเกตไหมเริ่มเปลี่ยนแปลงครั้งใหญ่ทีคือตอน560ปีที่แล้ว1960มีคอมพิวเตอร์คอมพิวเตอร์จริงๆก็คือคอมพิวเพราะว่าคำนวณคือการประมวลผลเนี่ยคราวนี้ดูนะจากที่เพิ่มพลังมัสเซิลส์เพิ่มพลังของกลไกเนี่ยของพาวเวอร์เนี่ยก็กลายเป็นเพิ่มพลังงานของสมองละสมัยก่อนที่เพิ่มพลังสมองไม่เคยได้มากก็เพิ่มแบบกลใช่ไหมใครดูลูกคิดไหมลูกคิดหรือถ้าเมื่อก่อนเป็นวิศวะจะรู้เลยช่างก็จะรู้สไลด์รูนะคราวนี้ใช้คอมพิวเตอร์เอาไฟฟ้ามาเปลี่ยนให้สามารถที่จะคอมพิวต์ได้เร็วขึ้นสมัยก่อนคอมพิวเตอร์ตัวเบลเลอร์เดี๋ยวนี้ iPhone ของเราเนี่ยเก่งกว่าคอมพิวเตอร์ที่ดีที่สุดในยุค60นี่นะเมื่อก่อนเป็นห้องใหญ่ๆเลยพอมันคอมพิวต์ได้มากขึ้นนั่นคือ brain power เพิ่มขึ้นนะอินเทอร์เน็ตเกิดขึ้นการส่งข้อมูลเก็บได้มากขึ้นเร็วขึ้นนะก็เกิดเรียกว่ายุคดิจิทัลเพราะดิจิทัลนี่ก็เลยเรียกว่าเป็นการปฏิวัติอุตสาหกรรมครั้งที่3
จนกระทั่งถึงยุคนี้เนี่ยจนกระทั่งปลายศตวรรษที่10กำลังเข้าสู่21เนี่ยจะสังเกตว่าเราได้ยินเวลา 4.0 จะพูดถึงโรบอติกส์นะจะพูดถึงออโตเมชันก็คือทุกอย่างมันทำเองถ้าเรา Google หรือ YouTube นะเข้าไปดู Industry 4.0 ของเว็บของเยอรมันจริงๆเลยนะที่รัฐบาลเยอรมันทำเนี่ยชัดเจนเลยว่าทุกอย่างนี่ออโตเมติกนะคือก็แปลว่าอะไรแปลว่าเขาใช้จะได้ยินถึง AI artificial intelligence ก็คือสมองคือเริ่มต้นเวลาปฏิวัติครั้งที่1ครั้งที่2เนี่ยมันเป็นกล้ามเนื้อเทียมกล้ามเนื้อเหล็กต่อไปก็มีสมองเทียมสมองเหล็กพอ 4.0 ก็คือใช้สมองเทียมคุมกล้ามเนื้อเทียมกันเองเลยมนุษย์ไม่ต้องไปยุ่งแล้วนะก็เลยเรียกว่า Internet of Things นะก็คือที่นี่ Internet of Things คือ Internet of All Things คือมีการเชื่อมโยงกันหมดนะอันนี้คุมกันเองละคือทุกวันนี้ไม่ต้องคิดอะไรเนี่ยโรงงานรถนะที่ดังๆของเยอรมันเนี่ยมัน 4.0 ใช้โรบอทหมดนะเห็นเข้าใจอะไรใช่ไหมไม่งั้นเวลามันติดต่อกันเนี่ยสิ่งที่สำคัญก็คือเซ็นเซอร์มันจะเซ็นเซอร์ไม่งั้นก็มีการผลิตเซ็นเซอร์ให้เล็กลงเข้าถึงสิ่งที่เข้าถึงไม่ค่อยได้นะมนุษย์เริ่มเรียนแบบธรรมชาติเพราะว่าคิดว่าตัวเองเก่งขึ้นเรื่อยๆนะเพราะฉะนั้นเรื่อง 4.0 ก็เลยมีเรื่องไบโอเทคโนโลยีสร้างกล้ามเนื้อเทียมหัวใจเทียมอะไรต่อมีอะไรอะไรก็ตามที่มันเทียมๆทั้งหลายเนี่ย 4.0 หมดแต่ว่าเพราะฉะนั้นที่บอกว่าคือไม่ใช่อะไรก็ตามที่เป็นดิจิทัลเป็นคอมพิวเตอร์หรือเป็นนวัตกรรมก็เรียกว่า 4.0 นะแล้วต้องอย่าลืมว่าพลเมืองโลกเนี่ย 17% ของพลเมืองโลกนะครับของทั้งโลกยังเข้าไม่ถึงไฟฟ้านะเขายังไม่มี 2.0 เลยครึ่งหนึ่งของพลเมืองโลกยังไม่มีคอมพิวเตอร์นะครับยังไม่มีคอมพิวเตอร์มันยังเข้าไม่ถึง 3.0 นะเพราะฉะนั้น 4.0 เนี่ยมันเป็นอะไรที่เชื่อมโยงอันนี้ในแง่วัตถุแต่ปรากฏว่าพบว่าพอไปเรื่อยๆเนี่ยสิ่งที่ชัดเจนก็คือว่าไม่เชื่อลองดูเขาบอกว่า 44% ของเด็กวัยรุ่นสมัยนี้ไม่เคยเอาหูฟังออกจากหูเลยนะแม้ทั้งคุยกับมันมันยังไม่เอาเลยคุณเป็นครูก็ทราบใช่ไหมว่าเวลาเด็กอ่านสมัยออกเราเรียกว่าเป็น LD learning disorder จริงๆครูเป็น line disorder เยอะรู้ว่ามันเป็น line ว่าภรรยาผมเป็นหมอฟันเนี่ยผมเคยไปดูเขาวันนึงไปเยี่ยมเพื่อนเขานะเพื่อนเขาพอคนไข้ฉีดยาชาใช่ไหมแล้วก็บ้วนปากนั้นมาดู line เว้ยแล้วมันกลับไปมันไม่รู้มันถอนผิดซีกเปล่า line นั่นคือเทคโนโลยีเขาพบว่าหนึ่งเนี่ยเด็กสมัยนี้ความเป็นหัวใจนี่เขาเรียก empathy เขาวัดนะน้อยกว่าเด็ก 20-30 ปีที่แล้วร้อยกว่าเด็กรุ่นเราชัดเจนจริงๆเขาวัดเรื่อง empathy วัดได้มานานแล้วเด็กสมัยนี้ connection กับคนอื่นน้อยลงมากนะอันนี้เป็นตัวเลขที่เขาวัดนะเขาบอกเพียงแค่มีโทรศัพท์มาตั้งระหว่างคน2คนเนี่ยที่เขาเรียกสังคมก้มหน้าจริงอ่ะคือบางทีนั่งอยู่ด้วยกันเคยเห็นไหมผมเห็นนะขนาดมันเป็นแฟนกันมันอยู่คนละห้องมันยังใช้ไลน์คุยกันเลยไม่ต้องอะไรเกิดขึ้นผมอยู่ที่นี่ตั้งแต่เช้าแล้วผมมานั่งแอบดูข้างหลังนี่นะเมื่อกี้บอกให้ไปเรียกอีกคนหนึ่งมาลูกน้องมันก็ส่งไลน์ไปบอกลูกพี่มันอยู่ข้างหลังเนี่ย มันก็ดีนะแต่ว่าพบว่านะการติดต่อมนุษย์น้อยลงนั่นคือว่าไมค์เนี่ยต่อสไลด์แผ่นต่อไปไมค์มันไม่ได้ไป 4.0 ด้วยจริงๆไม่เนี่ยเรื่อง 4.0 เรื่อง Industry 4.0 เนี่ยเป็นภายนอกเราทำอะไรไม่ได้นอนไปของมันแต่ปรากฏว่าสิ่งที่ไม่ได้ไปด้วยกันก็คือ Mindset 4.0 Mindset 4.0 สั้นๆก็คือ1แล้วทุกคนผ่านอันนี้ไปหมดไม่มีใครไม่ผ่านเพราะเราโตขึ้นมาเด็กๆเนี่ยมันต้องผ่านมาแบบนี้เป็นขั้นเป็นตอน1 Egocentric เนี่ยคือมนุษย์เกิดมาเล็กๆก็เอากูเป็นศูนย์กลางกูนะกูเพราะฉะนั้นเราอาจจะโตแต่ตัวข้างนอกโตแต่ว่า mindset อยู่ที่ 1.0 แต่อันนี้ผมไม่ได้พูดเองนะมันมีงานวิจัยเรื่อง developmental psychology อะไรต่างๆถัดมานี่คือหลักเขาเรียกหลักเผ่าภู group centric เนี่ยคือ center of consciousness นะคือจำได้ไหมตอนที่ผมก็ดูอยู่นะตอนผมดูอภิสิทธิ์กับจตุพรพรหมพันธ์เขาเจรจากันช่วงหลายปีที่แล้วที่เขาทะเลาะกันนะแสดงเสื้อเหลืองนะจะต้องมีการพักอ่ะแล้วจตุพรก็ต้องโทรไปหานายเขาที่ดูไบเพื่อต้องมีการตัดสินใจอะไรบางอย่างคือหมายถึงว่าการตัดสินใจของอยู่ center of consciousness อยู่ที่เผ่าอยู่ที่พักคือกรุ๊ปเนี่ยสำคัญ
รุ๊ปเป็นเซ็นเตอร์ของยูนะทีนี้ถ้ากรุ๊ปมันใหญ่ขึ้นใหญ่ขึ้นจริงๆกรุ๊ปก็มีเกณฑ์ของกรุ๊ปถูกไหมถึงเรียกว่าหลักเกณฑ์แต่เกณฑ์ของประเทศก็เป็นกฎหมายนะเสร็จแล้วถัดมาก็คือคนที่เรียกว่าจิตใจขยายขึ้นเนี่ยก็เป็น world centric อันนี้ผมอธิบายแบบสั้นๆตรงนี้สำคัญมากไงเพราะสุดท้ายคนที่ขยายเชื่อมโยงกับสรรพสิ่งเลยตัดต้นไม้ยังรู้สึกเจ็บด้วยเนี่ยก็คืออินทิกรัลจริงๆก็คือพูดง่ายๆบูรณาการจริงๆมันจะเห็นว่าจากตัวกูของกูหลักกูหลักเกณฑ์แล้วก็หลักการแล้วก็ในที่สุดก็ไปถึงอินทิกรัลอ่ะคือบูรณาการทีนี้อย่างนี้อันนี้สอนให้ทราบว่าเวลาขึ้นมาเป็นหลักขึ้นมาเรื่อยๆพัฒนาการเนี่ยมันจะไม่ทิ้งข้างล่างนะคนที่อยู่ระดับหลักเกณฑ์เนี่ยก็ไม่ได้แปลว่าหลักกูหายไปนะคนที่อยู่ระดับหลักการก็จะเคารพหลักเกณฑ์อยู่นะวันหนึ่งผมฟังหลวงพ่อฤาษีลิงดำพูดโอ้ประทับใจมากท่านบอกพระอริยบุคคลเนี่ยเคารพหลักเกณฑ์มากไม่ออกมาประท้วงนะเคารพกฎเกณฑ์ทั้งนี้ตรงนั้นจะบอกว่าอะไรกำลังจะบอกว่าพัฒนาการอีกอันหนึ่งคือมันไม่ก้าวข้ามขั้นตอนด้วยไม่มีใครที่กระโดดจาก 1.0 ขึ้นไป 3.0 ได้เลยแปลว่าถ้าคุณอยากให้คนคนหนึ่งโตเนี่ยถ้าเขาอยู่ 1.0 ทำให้เขาเป็น 2.0 เถอะเช่นสมมตินะเราเป็นนายคนนะหรือลูกน้องเราครูน้อยเราเด็กมาจะเอาหนูเอานี่เอากูไงกูหนูอยากได้หนูอยากได้ต้องถามเขากดเขาว่าไงอย่าเพิ่งไปอบรมคุณธรรมเลยจงรักกันเถอะเราครอบครัวเดียวกันเราประเทศเดียวกันเราคือพุทธะเหมือนกันเก็ตไหมเนี่ยนะไอ้ลูกเพื่อนผมคนหนึ่งมันมาถึงบ้านผมมันวิ่งไปเปิดตู้เย็นไอ้เพื่อนผมก็อบรมลูกมันนี่เนี่ยไม่ได้เราต้องรู้จักเคารพ privacy รู้จักเคารพส่วนบุคคลเด็กมันห้าขวบไม่รู้เรื่องหรอกนะถ้าเป็นผมไอ้มึงไปทำก็ได้ไงผิดใช้หลักเกณฑ์ใช้หลักใช้กฎเนี่ยคุมเด็กที่กำลังคือถ้ามันบ้าตัวเองเนี่ยผู้อำนวยการขาหนูไปนี่ได้ไหมพี่ได้ยินอยู่ถ้าผู้อำนวยการที่ดีเนี่ยก็จะบอกว่ากฎเขาว่าไงล่ะถ้าอยากจะแต่สมมติคือถ้าสมมติไปอยากแบบกูนะเนี่ยคนที่อยู่หลักเกณฑ์เขาจะรู้แล้วเขาไปได้หรือไม่ได้นะเพราะฉะนั้นเนี่ยทั้งหมดมันมี implications แต่ผมไม่มีเวลาอยากสไลด์แผ่นสุดท้ายถ้าอยู่อยากจะเปลี่ยน mindset วันนี้เราได้เรียนหลายแบบที่สำคัญก็คืออย่างเช่นเนี่ยต่อเลยเอาหมดเลยคืออย่างเช่น problem solving gmap อะไรต่างๆเนี่ยการบอกว่าเฮ้ยเรามี alternative ไหมมีวิธีคิดแบบอื่นไหมนะหรือเราไม่พอใจกับชีวิตเรานับถือพุทธก็เลยเปลี่ยนเป็นคริสต์นะเราไม่พอใจกับแอปนี้เปลี่ยนเป็นแอปนั้นเขาเรียกว่า translational change เนี่ยหมายถึงว่าอยู่เปลี่ยนไฟล์เปลี่ยนวิธีคิดเปลี่ยนมุมมองก็คือการเปลี่ยน mindset ประเภทหนึ่งซึ่งสำคัญอยู่มี tools เมื่อกี้ผมได้ยินเรามี tools box ใน box ของเรามี tools มากขึ้น ที่จะมีวิธีเปลี่ยนมุมมองนะอันนี้เป็นวิธีที่ใช้กันแล้วก็ดีนะอีกวิธีหนึ่งก็คือเปลี่ยน operating system คือ upgrade operating system คือขยับจาก 1.0 เป็น 2.0 นะเป็น 3.0 เป็น 4.0วิธีนี้เรียก transformational change vertical change เนี่ยวิธีนี้วิธีหลักที่สุดจริงๆก็คืออันที่หนึ่งคืออย่างเช่นการฝึกสมาธิการฝึกสมาธิคือยึดถอยมาจากจุดที่เซ็นเตอร์ของอยู่เพื่อเปิดโอกาสให้มี new insight จากเซ็นเตอร์ที่สูงกว่าได้นะนะวิธีเมื่อไหร่เรารู้ว่าเราพร้อมจะขยับเนี่ยคือเมื่อเราไม่พอใจสภาพที่เราอยู่นะมีทุกอย่างแล้วยังไม่มีความสุขมีทุกอย่างแล้วยังใช้หลักเกณฑ์แล้วยังแก้ปัญหาไม่ได้ดูพัฒนาการมันดีระดับเนี้ยหลักกูมันสุดท้ายมันเจอปัญหาทั้งนั้นนะกูจะเอาอีกคนก็กูจะเอาพอสองกูจะเอามันก็ต้องใช้หลักเกณฑ์เข้ามาไอ้กฎเขาว่าไงอยู่ก็ขยับเพราะเกณฑ์มันมากเทมทุกคนอยู่ในราชการใช่ไหมสุดท้ายเกณฑ์ก็เจอปัญหาก็ต้องเอาว่าเอาหลักการมาจับอยู่ถึงขยับนะนั่นคือ vertical นั่นคือเปลี่ยนอัปเกรด OS Android 1 Android 2นี่ OS อยู่มองไม่เห็นนี่อย่างอยู่มองไม่เห็นมันขยับเพราะว่าอยู่ได้หลุดจากสิ่งที่อยู่ยึดอยู่โดยที่อยู่ไม่รู้นะเอาล่ะมีแอคทิวิตี้สักหนึ่งที่ง่ายง่ายแล้วอาจจะทำให้อยู่หลุดจากอันเดิม
นะเอานับ1 2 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 1นะเด็กที่อยู่สอนนะลองคิดดูเด็ก5ขวบคนที่1ลองอธิบายว่า growth mindset คืออะไรในภาษาของเด็ก5ให้เด็ก5ขวบเข้าใจดูสิลองให้เวลา3เดือนแล้วเห็นยังโอ้นั่นแหละจุดเริ่มต้นของการโตนะ3นาทีวนตีนได้เราไม่เข้าใจความยุติธรรมขอให้เด็กใจเป็นผู้ใหญ่คนที่หนึ่งใจเป็นเด็กคนพ่อเดียวห้ามล้างแขนแล้วต่อไปก็บอกถึงแม้จะเป็นแซมเพิลแต่ว่าอันนี้เป็นเทคนิคที่สำคัญสมมติเราดูกับเด็กเนี่ยแล้วกับเพื่อนเราหรือเวลาเรามีปัญหาบางทีหมอก็จะถามเรานักจิตวิทยาจิตแพทย์จะถามเราบอกเฮ้ยถ้าอยู่จะแนะนำเพื่อนที่มีปัญหาแบบนี้อยู่จะแนะนำยังไงอันนี้ทันทีนั้นหยุดถอยมาจากตัวเองแต่กับระดับเดียวกันเนี่ยบางทีอยู่ยังใช้วิธีเรียก translation เวลาจะใช้มุมมองทันทีที่อยู่คนละระดับไม่เชื่อลองดูกับแปลที่บายวันนี้เมื่อกี้ผมก็ได้ยินอยากให้เพื่อนๆมาแต่สังเกตไหมผมมาเองกับอยากให้เพื่อนๆมาเนี่ยไม่รู้จะกลับแปลที่บายยังไงดียังไงไม่มี powerpoint นะเธอสนุกนะเธอคือมันยากเข้าใจไหมมันแปลว่าเนี่ยในการที่เขาให้คนคนหนึ่ง take perspective ทีนี้อย่างพวกเราที่อยากมาเนี่ยหรือบางคนได้ยินนิดนึงก็มาพวกนี้ใจกว้างพวกนี้จริงๆ growth mindset เฮ้ยน่าสนใจ growth mindset มันจะมี opening ตลอดมันจะพร้อมที่จะเปิด
เพราะฉะนั้นในเทคนิคพวกนี้เนี่ยถ้ามีเวลาเนี่ยแม้กระทั่งจริงๆมันมีกฎเขาเรียกว่าจริงๆนิวบอร์นเป็นนักฟิสิกส์ชั้นนำเขามีกฎด้วย Barber's Rule Barber's ช่างตัดผมเขาบอกที่อธิบายฟิสิกส์ให้ช่างตัดผมพูดไม่รู้เรื่องไม่รู้เรื่องแสดงว่ายังไม่เข้าใจมันนะลูกชายผมเคยบอกว่า Neighbor's Rule หมายถึงว่าถ้าอธิบายให้เพื่อนข้างห้องอย่างที่เคมบริดจ์ลูกชายผมก็จะบอกว่าถ้าเขาอธิบายเรื่องแพทย์ให้เพื่อนเขาที่เรียน Economics ไม่รู้เรื่องแสดงว่าเขาเองไม่เข้าใจneighbor's rule ในคนที่สติปัญญาใกล้เคียงกันอยู่ระดับหน้าเดียวกันแต่เราอธิบายเขาไม่เข้าใจแสดงว่าเราเองไม่เข้าใจแต่ว่าเราไม่เข้าใจเขาด้วยคือไม่เข้าใจว่ามุมมองเขาเป็นยังไงแล้วเราจะมี growth mindset เนี่ย fix ทั้งคู่นะเอาละพอดีเวลาผมก็อยากให้เสียเวลาจะเกินไปสัก10นาทีนะมีอีก13นาทีจะให้ดูเรียกเที่ยวนี้ buy one get two free จะให้ดูเด็ก2คนซึ่งend concept ไปถ่ายทำมาอันนี้จะเป็นตัวอย่างที่แคปเจอร์ฟังฟังเด็กๆ growth mindset ที่แท้จริงเป็นยังไงนะคนโตตอนนี้ตอนที่สัมภาษณ์เป็นนักเรียนแพทย์ปี6ตอนนี้เป็นอาจารย์แพทย์นะอยู่ที่ Exeter College ที่ออกซฟอร์ดสมัคร20ครั้งไป20มหาวิทยาลัยในออกซฟอร์ดแห่งที่20รับ19แห่งไม่รับไม่ give up ไม่รับทั้งที่พบเด็กไปบ้างอายุน้อยไปบ้างจะมาสมัครเป็นอาจารย์แพทย์ยังไงเพิ่งจบบ้างเป็นอินเทิร์นอยู่อะไรเงี้ยเยอะนะไม่กี่แบบไม่งั้นเป็นวิดีโอเมื่อปีครึ่งมาแล้วนะแล้วเขาบอกว่าครูที่ดีควรจะเป็นยังไง growth mindset จริงๆเป็นยังไงโอเคแอลUniversity นะคะพี่แนนอยากจะพาไปส่องและเจาะชีวิตจริงๆว่าในสภาพในหอของนักศึกษาเนี่ยเขาอยู่กันอย่างไรไม่บอกนะคะแค่ลองทายว่าวันนี้นะคะนักศึกษาที่เราจะไปพบเป็นใครนะคะตามพี่แนนมาเลยค่ะหอที่นี่นะคะถึงขั้นมีชื่อแปะไว้อย่างนี้เลยค่ะนามสกุลนี้คุ้นๆนะคะเจริญเศรษฐศิลป์พีจุดด้วยค่ะคุณอะไรเนี่ยมีตัวไม่ใช่ร้านอาหารญี่ปุ่นนะคะมีอะไรมาดูกันนะคะเปิดโลก Hi Can I come in Yes please Hello สวัสดีค่ะน้องปรีมน้องปรีสวัสดีครับบ๊ายบายอะต้องหายโอเคแล้วเริ่มจากการแนะนำตัวเองก่อนแล้วกันนะครับน้องเปรมเป็นใครมาจากไหนปิ่นใครมาจากไหนต่อเรียนอะไรอยู่อย่างเงี้ยครับผมครับสวัสดีครับผมเปรมนะครับเป็นเด็กเรียนแพทย์ปี6ที่มหาวิทยาลัยเคมบริดจ์ครับค่ะแล้วน้องปรีล่ะคะผมชื่อผมเป็นเด็กนักเรียนแพทย์ปี3ครับอยู่ที่นี่เหมือนกันครับนี่คือห้องของเรียนโอ้ยมาติดตามนิดนึงนะคะว่าเริ่มจากน้องเปรมก่อนนะคะคิดว่าอะไรเนี่ยเป็นแรงผลักดันนะคะหรือว่าอะไรเป็น key success factor ที่ทำให้เราเนี่ยเรียนรู้ได้ประสบความสำเร็จครับผมความอยากรู้อยากเห็นนะครับอยากรู้ว่าทำไมเราเองด้วยใช่ไหมอันนี้เกี่ยวกับคุณพ่อคุณแม่สอนไหมหรือว่าเราต้องทำเองนะแล้วมันอินบอลไหมหรือว่าเราเปลี่ยนได้สมมติเราเป็นคนได้เนาะจริงเนี่ยถ้าดูทุกอย่างที่อยู่ในชีวิตของยูเนี่ยมันต้องถามว่ามันเกิดมาได้ไงครับต้องตั้งคำถามครับแบบสิ่งง่ายๆครับแบบเราหายใจทำไมครับทำไมเราต้องแก่ทำไมเราต้องมีหัวใจหนึ่งงานทำไมเราไม่มีสิบอันมันมีสับประเภทนี้เยอะขนาดนี้แบบมันต้องถามได้เรื่อยๆครับทำไมเราถึงต้องมีสังคมซึ่งเราต้องใช้เงินเพราะเราไม่ใช้แบบก้อนหินหรืออะไรแทนเราคิดไปได้เลยครับผมคิดว่าที่ไหนทำได้ครับพี่ถามจริงว่าเวลาเราตั้งคำถามเนี่ยแล้วเราเคยมีไหมที่ไม่ได้คำตอบเต็มไปหมดเลยครับทั้งวันทั้งคืนครับแล้วเราทำสนุกเป็นสนุกตอนที่ได้ตั้งคำถามใช่ไหมจำได้ไหมแล้วไม่มีคำตอบยิ่งสนุกครับครับแล้วส่วนใหญ่เราหาคำตอบยังไงครับใช้วิธีอะไรก็ได้ครับใช้ได้หมดเลยครับผมคิดว่าเดี๋ยวนี้เรามีวิกิพีเดียเรามี Google ให้หมดก็ได้ครับแต่มันปัญหา Google คือมันยังไม่รู้ว่าไหนมันดีใช่ไหมล่ะครับคือผมคิดว่าทางเราคือหาคุณครูที่ดีๆนะครับ
ครูที่แบบอยากชอบวิชาตัวเองมากและอยากสอนเนี่ยมีส่วนอื่นไหมคะที่คุณพ่อคุณแม่มีส่วนช่วยเผื่อคุณพ่อคุณแม่แล้วก็น้องๆรับชมอยู่จะได้แบบไปเรียนรู้ร่วมกันเขาคุยพวกเราปล่อยมาเขาเตรียมเขาบอกว่าเขาคุยทุกเย็นแล้วถ้าเขาไม่รู้จากเรื่องอะไรเขาจะ encourage เราให้ไปอ่านอยู่มั้งถ้าอยู่อ่านเยอะๆอยู่ได้ perspective เยอะๆแล้วอยู่ได้ perspective เยอะก็คุยคนได้ถามคำถามที่ดีใช่แลกเปลี่ยนแค่ต้อง encourage เด็กให้ไปหาคุณครูที่ดีให้คุยกับเขาแล้วฟังกับเขาเพราะพวกนี้เขามี wisdom มากกว่าเราเยอะเราเป็นเด็กเราถ้าคุยไม่ได้ก็หาฟังจากพอดคาสต์ฟังจาก YouTube แล้วมีแต่ YouTube เนี่ยมีคอร์สออนไลน์อยู่ทุกที่เลยทาง Khan Academy หรืออะไรแบบเนี้ยยังสิ่งที่ลิมิตอย่างเดียวคือยูมีเวลาหรือเปล่าแล้วยูฟังเขาออกหรือเปล่าแต่ถ้าพี่อยากกำลังจะมาประเด็นถัดไปอย่างนี้ฟังเขาออกหรือเปล่าอันนี้คือคีย์เลยนะที่เด็กไทยติดเพราะคิดว่าภาษาอังกฤษนี่มีความสำคัญไหมครับสำคัญมากๆเลยต้องคอมเพลว่าเมืองไทยนี่คนเขามีนักเขียนกี่คนแล้วคอมเพลของอังกฤษมี literature ในอังกฤษเยอะกว่าเยอะเลยมีไอเดียที่อยู่ใน express ได้ในภาษาเดียวคือภาษาอังกฤษแล้วมันควรมีคนที่แปลกับไปกลายเป็นภาษาไทยด้วยแต่เขาทำแบบนี้ได้อย่างเดียวถ้าเขาเข้าใจภาษาอังกฤษก่อนใช่ปัญหาคือคนไม่ค่อยเข้าใจใช่ก็เลยทำให้มีนักเขียนน้อยมันไม่ใช่ supply problem มันมี supply เยอะมากๆแต่คนเขา access supply นี้ไม่ได้เพราะเขาเข้าถึงแหล่งของความรู้ไม่ได้ใช่ครับฉะนั้นความสำคัญของภาษาอังกฤษคิดว่าเราจะต้องทำยังไงที่จะพัฒนาภาษาอังกฤษสมมติว่าอย่างตัวเราเองเนี่ยเราเรียนรู้ภาษาอังกฤษยังไงคือพวกเราค่อนข้างโชคดีครับพวกเราโตมาตอนเด็กๆที่ประเทศอังกฤษนะครับแต่จริงๆน้องเบรนนี่มีเคยเรียนอยู่เมืองไทยก่อนเคยครับเคยที่คอนแทคอาจจะเคยผ่านหลักสูตรไบลิงโกเออตัวเนี่ยคืออาจจะเคยผ่านอย่างพอจะแบบแชร์ได้ไหมครับผมว่าคิดว่าการเรียนรู้ภาษาอังกฤษเราเรียนรู้ได้ยังไงบ้างคือตอนแรกมันยากอะเพราะว่าทุกคำที่อยู่อ่านในแบบหนังสือภาษาอังกฤษเนี่ยมันเป็นคำที่แปลกๆหมดแล้วมันไม่ make sense ทุกอย่างเลยนะในยูนี่เข้าใจใช้เวลาเป็นชั่วโมงนี่ขนาดคนเก่งเนี่ยพูดเองนะว่าภาษาอังกฤษเนี่ยมันไม่ใช่ง่ายเหมือนกันนะง่ายใช้เวลาอะไรง่ายมันต้องเรียนทั้งวันทั้งคืนนะครับคือแบบเรียนนอกห้องเรียนตอนว่างๆเรียนแบบไม่ต้องเรียนทั้งวันทั้งคืนนะแต่ว่าแบบต้องพยายามให้มันอยู่ในหัวอยู่เกือบตลอดเวลาครับคือผมก็ยกตัวอย่าง leave the language you mean ครับมันไม่จำเป็นต้องคุยกับฝรั่งหรอกฝรั่งที่นี่ไม่เก่งผมไม่เคยเรียนเลยไม่รู้แกรมเมอร์ว่าผมพูดได้ครับผมอยู่ที่นี่แหละใช่ใช่ใช่ตรงนี้ตรงนี้นะคนไทยเก่งแกรมเมอร์มากกว่าคนฝรั่งผมพูดความจริงแต่เราปัญหาของเราคือเราไม่ได้โดน expose กับภาษามากเท่าน้องเขาจะมีตัวคำศัพท์เยอะกว่าเราเขามีโวคาบมากกว่าเราเยอะงั้นถ้าเรา expose ตัวเองกับภาษาเนี่ยเราก็สู้เขาได้เหมือนกันใช่ไหมแน่นอนประเทศจีนก็ทำไปแล้วประเทศไทยก็ทำได้ครับผมคิดว่าเดี๋ยวนี้มันมีหนังสือดีๆเยอะแล้วมันมี resource ออนไลน์เต็มไปหมดแบบคือผมเมื่อก่อนเนี่ยที่จริงผมมาอังกฤษตอนแรกผมไม่ได้เก่งภาษาอังกฤษนะผมไม่สอบ GCSE ได้ B-C ด้วยซ้ำอินสปายมากเลยเพราะว่าเริ่มต้นได้เนาะอันนี้ก่อนอันนี้ตอนสอบม็อกครับผมเหลือมาสัก9เดือนผมต้องพยายามทำให้ภาษาอังกฤษโอเคขึ้นมาได้แล้วทำยังไงครับก็พ่อของเขาแนะนำหนังสือตอนนั้นเมื่อก่อนผมก็เรียนกับอาจารย์สมุนนะครับไปเรียนตอนที่เขาเรียนโปรแคปตอนนั้นผมเด็กเหมือนกันผมก็ไม่ได้อับจอบมากเลยแต่ว่ามันมีหนังสือซึ่งเขาใช้กันเป็น 20-30 ปีแนะนำหน่อยมันเป็นหนังสือแบบที่เรียนแบบ 1,100 words you need to know หรือไม่ก็แบบ 500 words you need to know อะไรพวกนี้เนี่ยแต่ว่าหนังสือพวกนี้มันจะสอนให้อยู่แบบอ่านสับประมาณสัก5คำต่อวันยิ่งรู้มากแต่ว่าให้ลองถ้าคำนี้ลองใช้มันลองเขียนประโยคเกี่ยวกับมันครับแล้วฟอร์สตัวเองให้แบบก่อนนอนก็อ๋อเมื่อก่อนคือนอกจากจะอ่านแล้วยังต้องฝึกเขียนใช่ฝึกเขียนฝึกใช้ด้วยไม่ใช่แค่อ่านอย่างเดียวภาษาเราเกิดมาเราเป็นเหมือนลิงเราไม่รู้อะไรเราต้องฝึกมันที่หมดมันแบบจักรยานระบบการเรียนที่เคมบริดจ์เนี้ยเป็นอย่างไรก็เคมบริดจ์มัน special เพราะมันมีคุณครูที่
ก่งมากๆแล้วเขาสอน1ต่อ1 1ต่อ2เอาหมายถึงนักเรียนคนหนึ่งนี่ครู1คนเลยเหรอคะครู1คนจะใช่ครับประมาณแบบนั้นนะครับอ๋อคือต้องใช้รีซอร์สเยอะมากใช่แต่ว่าปุ้มใช่และอีกอย่างนึงคือเป็นเพื่อนกับคุณครูเราเป็นเพื่อนกับคุณครูเป็นครูเพื่อนกับคุณครูแล้วฟังเขาและอีกอย่างนึงคือคนแบบพี่แบนหรือปรีที่มีคนที่สนใจคือสนใจ subject ของเขาเวลาเขาสอนเนาะเขาจะให้เราไปทำที่นี่เขาจะมีเขาเรียกว่า supervision ที่ไปสอน1 ต่อ 1 ต่อ 2แบบนี้นะแล้วทุก supervision อยู่ต้องเอา essay มาให้อาจารย์อ่าน essay 4 หน้าครับหน้า A4 ต้องเขียนข้อสอบไม่มีแบบ take choice นะไม่มีที่นี่สอบเขียน essay ใช่และ essay ส่วนใหญ่เขาจะถามง่ายง่ายแบบดูเหมือนง่ายนะแบบคุณถามหนึ่งที่ผมต้องถามมาจากสามปีที่แล้วคือ what does the brain do สมองทำงานอะไรทำไมแล้วลองดาวว่าคนส่วนใหญ่จะตอบยังไงถ้าเป็นคน what does the brain do ใช่คนคิดว่านักเรียนส่วนใหญ่จะตอบยังไงเอาไว้คิดปะครับแต่ว่าคิดว่าเขาจะไปหาข้อมูลเพื่อมาตอบยังไงหรือเขาจะเขียนยากนะพี่ว่าเพราะว่าถ้าไม่งั้นก็ถูกเปิดตำราแพทย์มาเล่าว่าเป็นยังไงอย่างนี้ป่ะคือแบบประกอบด้วยลิมบิกอะไรกันสมองอะไรอย่างนี้ป่ะใช่แล้วใช่แล้วนี่แหละแล้วจริงๆใช่ไหมคือถ้าเขียนมันได้ C นะครับได้ C เขียนตามตำราแพทย์ได้ C ค่ะใช่เป็นลอกมาเขารู้มาแล้วเขาเขียนมาใช่เขาทำดังไหมทำได้อยู่เพียงคิดจะแบบเหมือนเด็กเลยแหละว่าถ้าอยู่เป็นคนมนุษย์ต่างดาวแรกซึ่งมาเห็นมนุษย์เขาแบบมนุษย์ตายมาต้องผ่าสมองเอ๊ะส่วนนี้ทำอะไรวะส่วนนี้ในร่างกายทำไมเขาจะอยู่คิดเหมือนกับมนุษย์ต่างดาวเขามาเห็นคนแรกเหมือนเด็ก2-3คนถามเอ๊ะคุณพ่อตัวนี้อ่ะไม่ทำอะไรเนี่ยแล้วเขาจะให้เราเขียนว่าเราจะไปทำไงเพื่อหาข้อมูลเพื่อไปค้นคว้าถ้าในการคิดแบบนี้จะทำให้เราในอนาคตถ้าเราเจอปัญหาใหม่เราสามารถคิดจาก first principle ได้คือต้องตอบแบบนี้นะบอกถ้าเราตอบเราไม่รู้มีไปแอพพลายกับอื่นใช่แบบในคำถามเกี่ยวกับสมองเขาบอกถ้าเราไม่รู้ว่าสมองทำไรลองดูแบบคนซึ่งไม่มีสมองส่วนหนึ่งเขาจะพฤติกรรมเป็นยังไงหรือเราอาจจะแบบทำเอ็กซ์เพร์เมนต์อันนึงซึ่งจะโชว์ว่าสมองส่วนนี้ทำอะไรอะไรไงแล้วเราเอ็กซ์เพร์เมนต์มันรวมกันแล้วเราจะสามารถดูซิว่าเราอินเฟอร์ได้ว่ามันสมองตรงนี้มันทำงานอะไรเขาชอบแบบนั้นมากครับไปเขียนตำนานนี้แต่ว่านั่นคือผมคิดว่านั่นคือสิ่งที่ Cambridge มันสอนพวกเรามากสุดนะคะการสอบที่นี่เขาสอบกันกี่ครั้งคะแล้วก็ยากไหมเรียนหนักไหมคืออย่างบอกว่าที่นี่เรียนน้อยมากเลยไม่ได้เรียนไม่ได้เรียนน้อยน้อยแต่เรียนน้อยใน time แต่เขาเรียนหนักครับเขาไม่มันฟังแล้วงงไงเรียนน้อยแต่ประเทศก็หนักไอ้เรียนแบบอาชีพแต่พวกคนนั้นเขาให้เทอมหนึ่งในเทอมหนึ่งที่เรียนอยู่ในโรงเรียนนี่จะควรจะเรียนของในเทอมภายในที่เดียวในเคมบริดจ์intensive เนาะคือเข้มข้นในเวลาจำกัดเรียนในช่วงเวลาสั้นเรียนต่อเวลาแฟนโทรมาหรือเปล่าไม่ใช่ครับยังไม่มีนะคะยังติดต่อได้ค่ะจะทิ้งเบอร์ Facebook แล้วก็อีเมลเอาไว้นะคะท้ายคลิปนี้โอเคนะคะเดี๋ยวคำถามสุดท้ายแล้วกันนะคะ I'd like you guys to say something to the Thai students who are listening or the parents anything that you likeIn English. I know you'll be more fluent in English. Maybe. Yeah. Okay, let's start with you, Bree. Anything. Any advice? How, you know. Well, I think I'll just quote Churchill. Never give up. It's simple. It's just hard work. And it's not easy in that what you really need to change is motivation. You need to be motivated to work.And I'm not going to do that by telling you to learn English, but it might nudge you, so just keep at it. Wow, I'm deeply touched, inspired already. And you? I don't have famous quotes. Create your own, maybe? Well, I think the basic advice, like,
most people would say is to work hard, but also question why. Question everything. Just question why you're doing it. Why things are happening. Just keep coming up with why. Ask why enough, and as long as you're not a lawyer, I think you'd discover something. Alright. ขอบคุณมากมากค่ะขอบคุณมากมากขอบคุณมากมากครับพยานหนึ่งในสามหนึ่งในสามหนึ่งในสามถูกป่ะเพราะฉะนั้นก็หมดละจบวันนี้เกินเวลาถ่ายรูปได้นะก็ไม่มีคำถามมีเลยครับจะได้เวลาแต่ว่าแฟนคลับนะแฟนคลับอะไรคือสังเกตไหมพวกนี้เขาไม่รู้ว่าแต่เขานี่ไม่รู้ว่าโรสไมเซ็ตคืออะไรคนที่พูดเรื่องไหนมากๆส่วนใหญ่แสดงไม่ค่อยรู้เรื่องถ้าหลอกไปนอกแล้วมั่งนั่งพูดเรื่องโรสไมเซ็ตโรสไมเซ็ตแล้วคุณไม่รู้เรื่องโรสไมเซ็ตนะเพราะว่าอย่างคนที่เขามีธรรมะเนี่ยเขาจะไม่ค่อยพูดเรื่องประเทศเรามีการอบรมธรรมะและคุณธรรมมากที่สุดคุณธรรมคุณธรรมคุณธรรมเพราะว่าคุณธรรมคุณธรรมของพระธรรมคุณธรรมนะมันก็คือว่าเราสอนเด็กนะผมว่านะถ้าไม่รู้จะทำอะไรหรอกถามว่าใครที่เคยอบรมสุขแพทย์ก็อาจจะต้องไปนั่งจำไม่ได้อยู่ในประตูคอสตาขั้นไหนวะขั้นสองขั้นสามขั้นแปดถามเรื่อยว่าเอ๊ะมันคิดอย่างนี้อะนะแต่ต้องถามแบบเปิดใจจริงๆนะไม่คิดอย่างนี้หรือตกเลยอะไรอย่างเงี้ยบางทีเลี่ยงอันนี้เทคนิคนะบางทีลูกทำไมไปตีเขามันจะคุกคามวายนี่เราใช้จนถูกคุกคามนะแล้วบ้านเรามันแปลกเด็กคนโตเปรมอ่ะตอนเขาอยู่เมืองไทยเรียนอยู่ขอนแก่นผมถูกครูเรียกไปพบครูบอกลูกคุณหมอถามมากเกินไปอันนี้เรื่องจริงนะเน้นวายบางทีเราอาจจะเลี่ยงคำถามวายแต่ว่าใช้คำอย่างเช่นเออทำไมหนูเออถึงข้อสรุปนี้ได้ไงอ่ะเออทำไมหนูสรุปอย่างเงี้ยนะ why how you come to this conclusion เนี่ยเออมายังไงถึงได้ความคิดนี้มาจากไหนจริงๆก็วายเหมือนกันยังไงมันไม่คุกคามเข้าใจไหมเอาละเริ่มถ่ายรูป